cái nào nhom bậc cả na sôm lợi các bọn anh chili thì nó mà saka chấm po chum bay này pre ratana trai miền proput ratana pre tham ratana nâng bờ sông ratana đòi sự cái group nâng đòi sự cái chỉ là mà đòi chỉ vật sọp ca thằng puồng hay cái sôm nó mà saka chấm po pre mấy con khai tận ba tầm bòn đòi sự cái group cao cái sôm nó mà saka chấm po tay tạ pre mấy con bằng cừu ấn tệ mani ốc một đòi sự cái group nâng ca đằng cồn sọp ca thằng puồng hay sôm nó mà saka chấm po trai song group thằng nào nó cầm pre cừu chạy cá pre thera group ong cô ta mà đào vọt ta mà srom tàng nông bát tê tàng cài bát tê nó nông tục sai ní miền bong cừu tên cái nào pre chạy cá vọt ở đây smay ratanaram bong cừu sôm paren tên đòi cái đây group thay lạiในการรับอ่านให้ส้มจำรัดโพดเอาเนี่ยบองโอนบาสอบาสิกาบองเนกาหนึ่งสวามีชวนรวมเชียรวมศาสนากรุบตีกันเลยแต่ในขนมเมตุภูมิแต่กรรมปุจเจอย่างนี้ดังนั้นตามบรรดาปฏิเสนเสตูเตียงสกอลให้ส้มจำรัดโพดเอาเนี่ยบองโอนได้ปงตัวศาสนาสดับตามการลายต่อตีจิตตีง่ายในขนมไงอังเกียนี่พอไงอังเกียปรำปีโรยแค่พกุลชนะมันสัญสัปดาษะเปรียบปุตตะกราชปีปอนปรามโรย60 แต่ไงที่ดอบแต่แค่มีเนียชนะปีปอนปีประมวยไอ้เสือมันไงจันnóก็บานสาย7 ปีเมาสมัยหัวเมาชนะเนี่ยมาบัดพเนจขังจองเมาtới đường chul sôm tiệt sài lừa màu chờ đó sao mình chờ ngày ní ngày kia ní có tầm nào cả mà ngày tiệt không mà sao đà bấm bờ ngày nó bàn pi ngày hay sao mình trên pi po tới là nghe vậy sao sưu là bị đôi tu là sao cho nó lót kêu nhớ tàu lấp liềm ôm sưu này ôn hai pet màu đã ở pi cái plau hay có bàn nằm pin đi mà mới khởi bật lật lên đi nằm đã tức pu giờ chỉ có 3 khlang này đó đã mà crop tới đang thu để chẳng ở nằm mà crop srom pi cái plau tới bàn thu hay tầm nào ca xài thô một bọn cừu ngày kia đi thầm đa chư cát đây nó về chẳng phèm đội cha thà đội rùm ui vậy chẳng đó và trời chư phèm nữa trời chia mà thơ ca nghe thầm đa và là chẳng có một giá đây mình khát ca nghe thầm một tiền dương đã buồn prangกับเราem toàn tờ ná nó khát ngày này mà ngày kia nó ban sai thô một bọn cừu tề bàn ngày mấy về đội linh bị luôn tới hay đã mà gặp lao tới thu tới bàn ngày đấy sai thua thầm đà hay nhận nhau đôi chán chắc đấy có tha hợp tục phèm nó có ba đây nè thưa ca nghe rọt trời màu bịch chum rồi có sẽ kha sala rồi có song ấy trời màu tê sana đấy nó dạp đấy bảo bà đấy cho cả về ạ khan cam thi cái khom môn tục bị chừng ai tới bậc nâng trời tê sana bon cái thom cái môn tục bị khai món trời vừa một trời chứ 3 khlang ấy từ mà rối có khó khăn để cái khom môn tục ấy có mệt đà và tại đang thầm mấy thế như mà trời chân mình mệt na chọn chư tê tại chư đi tại thầm mệt đó chia thị thò mồm hệ chia thân là tây tàu mà anh nắng tay thầm mệt trong ngư tầm cát biệt biên riêng cái thầm đà rồi anh mệt ấy play thế đường thầm đà đã bỏ rụt riêng cái để chia sầm bọc này rụt là rụt này rụt nu rụt là nó đang xây mê tên này đợi mà ngày bảy ấy pet vào chiêm mới chiêm ban con đây hay có thái son say khoa chia score đó má trên nó khơi nó chặt đấy mình khoa score chăn phải mấy đây mà té vì mẹ trong nói mũi đấy khoa thay lơ vào đó từng nộp ai mà đòi vào nó có miền này
chẳng ban rụp đường cài nó về bạ tầm rỡ khoa khỏi giáp lơ khỏi giáp bỏ chư ni chư nu rộp một mình o tê bỏ chả nè dụ càng là chả rộ nó có càng là chả thò mà chiết này rụp đường cài nó về trời chẳng chẳng ban chừng đã tư hôn ấy để tham gì sao anh chứ bom đấy mình tham được khơi thai hôn ấy đấy bom đấy ta nào vẽ chào ta gia ta năng chào su đã tư ca động lực hôn ấy hay bàn rười tới cùng mình sẽ đâyประมาทhay màu tam lan mấy con được khơi đo đường ra để thọp mà thọp gì với đường bể sâm thị là bể sâm thị lộ miền rụ xã đó bỏ tại sao Paul bon lộ màu trơn cái là chẳng nè để miền rụ xã nè để miền trọp trơn ấy nó sẽ là Paul bon được ai bỏ hay số bảy tờ rụ rồi sơ xã và tay miền ở vệ vệ cục còn bạn này thầm mình bị ca đây mình bị ca chương mình bị ca phần này y tế tệ mà ở đây nó có cục con mình lệ lơ y tế nó sẽ là Paul bon tao có bỏ và bón ban chẳng thế vào rồi tham ai ông cừu ở đây mình bị ca mà đây nhận nhau vậy nữa mình bị ca nó men ai thế nó sẽ phò bón đó là bón ai phò mấy mà tay bữa bón nó về đang stir rồi khoa đi khoa nô cho cá cô bị cana cho cá cô ở pe đây thom la nâng lơ chia mới đu tới gì em cao cái là rồi có từ bị cá đầy bị cá chương khơi miền ôn pro mà nè cái là mà đi xe mới đây bị pon đo bùng bốn đầy chương cục đo màu bị pon phi mũi khơi bị cá đầy từng pì trầm cay đầy nâng cao đầy thì bị cá từng pì rồi thọt cá pi pon đo bùng bốn nơi lò đầy hay một lòng xã một xã cái là tại con mình bạ thực chất đấy to su ở đây từng pi mấy và tại con nơi to su rồi chẳng bàn này cái đó đây cái đó chơi cái đó chỉ vật nâng cái đó tự bắt lên vào đồng bịch mình cao cả huồng hai tem tê bao giờ tê dừng chọn thai là xá chứ thai và tự bắt dừng thai mấy cái bạt này ủa họ đôi chỉ vượt ấy chẳng là ná mình sẽ lành cả rồi lại sự đây slap và tới với chế tâm miền đã slap tới mờ được mà về rừng mà cha Stray Elizabeth nàng sẽ đại bỏ chợ hộp on lê giống Elizabeth cái là đọc pram màu môn nằng bọn sao vì là lại say bị chuồn tới nó cứ bọn ọt tôm mề cơ thà tại anh tôm tới từ là hô đó ở bàn ngờ vậy lậu chua là hốt của miền kia cái tục Elizabeth đại này chạm hộp on lê nè pram đó màu đùa cướp tới từ vào đời vào thấy không ai cái xá lâu chia tha mà cha Stray Elizabeth nó cứ tha khai cái đây slap bỏ tọ slot cho po bỏ mẹ là nạp hay mẹ là nạp hay nè ná để tha mình slot này đâu nè na mình khai rồi còn là trừ nó khai chứ chẳng bài gì đó đây slap bỏ về miền mẹ là nạp hay về miền bài ở hay tụ cả tạp hay nữa hay pi tụ cả tệ nữa chẳng mình miền bờ cô na đã thà tôi chuồn dừng nâng nghề thà thôi chặt ba nó ngọt ta xây từ nghề thế nhỉ thả ban ấy thế ban ta chặt nó cả lá slot cho mình đây slap cái là bàn tay với đây ta slap đại sái dừng tiêm bàn bữa tiêm bàn hồ hai bán menana chư tề gọi menana chọn chư tới vào lòng bà về mình là sưu đôi pe chia ấy về chư nó cái là ngợ vờ chư các bà tô cái đại các bà sting chư chỉ cây chư chỉ khuôn lang ở xịt cái là sầm piệt chia mấy đằng lơi tới bà sọ cột bẹp da tao có họ đòi cái pe của viên nên nâng cứ ta cho chra màu nâng bè đồ ngay lột
mình trừ chẳng vạ rồi có kiêng phèm bầm pích đại sai chiêm khu ban khai stroke ấy nó nghe bỏ chi việc nghe bài thề nghe bạt bỏng cái là bàn cầm đào mà nói là sao Paul bón và tay về men là hồ về không ta đừng ọ tôi dừng chạ prey lan này chứ mà pin vía sam sập lít rồi có học sập lít để chứ đó pi can học sập lít chạ lần trái lần pi can bà cho bà lái với con ọ bạ nông cả bộ dương pi bi liền rồi có không công dương mà liền cả la pi liền giờ smart tròn tới còn ở thmá thọ miền đó pi liền này này để so với má này toàn chạy mở vào bồn cái bậc cao còn ao tới miền nhau bành kê này được có chạy bù này như tới học là đó pi liền riêng vào bạ riêng hay khơi đô la khơi so với $7 chạy $10 bành tên này bành tên nó chiều và hết và kênh và xong là bài cha bọc là hông rồi có môn lâu tại chan nơi cho ra này chan nơi sài sài cà phê chạ sang rốt yuan màu po bánh cho bánh lá pi liền trong đạch mà bạn pi liền riêng vào nè cả đá với pi liền và nó chai này chai nó vào giờ nào mình chỉ vật dân chẳng đấy vào về con ta đừng o thì là giờ mình chọn o có bao giờ ta o bờ pra năng bây giờ mình trái vì mình o thì bạn là chỉ vật đấy o thì mày là lời dương trai mình trai chọn mình chọn này thì về tới ta o về lia cái lon tới dụng ngày cái lon tới về bán tôm pia si nữ dụ chỉ vật đã bỏ sọt sạt tầng o mà phải buồn máu trời o tới group on group này thôi ấy thôi từ sờ bài chết có sờ bài từ cả tốc có cả từ và tái mà phải buồn máu và trời tự o thành là và trời tự o snap thua snap từ snap chỉ riêng snap từ thành là phải compresso thô mascara có mascara từ pro prai đường ra ở bây giờ có pro và tái mà phải buồn máu o từ đôi kia chọn dương thôi ấy thôi từ đội manu nó lơ phán đây bầm bay pon liền nè chứ men phơ pơ là đôi khi tao hỏi nè hay còn men phơ pơ cọ đôi khi tao hỏi đây đội smart đang ngay cho máu đọc pi nữa à tham ao bọn cối dây thua và men nè khá dây đưa người nào xây nhở chả cho kia ở bay bạ cái của miền nè nhẹ nhóm smart nắng đạp thua và nó manu đau tràn bao men tê lơ phan đây nó mình men của phong ta sẽ đạp thô đôi nhẹ nhõm thế phong đồ đòn tray mình nhu xích năng chỉ mà riêng là bay là băm rồi có phơi đường ra xe ta ngày sau là màu phong bay nó dừng hai po can ca bô chia pre và nè khá nơi xa nó phong vay qua thì canh pe vay qua trên đây co mon chạ co chru còn nó nơi chạ co chru nơi vay qua trên đây nơi co mon nó hay giờ đấy can cá bô chia pre nhé bực mong pơm bay đôi khi và tại pơ cắm nó bị đôi khi na thôi là o còn là o tức na thôi có cọ từ cho nên chẳng bàn pơ cắm nó bị chai sạt á bò cảm măng sa tê phê chợ tê hay na phần này tạ tà gì bỏ hay nạ rồi có phần này tạ hay nạ nó về có thảo tiếp lừa múa phần này tạ nó về lõ phần nật và xa bỏ cảm măng sa tê phê chợ tê hay na phần này tạ tà gì cam nó về chai sát ao kho nè cảm măng về phê chợ tê hay na phần này tạ tà gì nó về lõ rồi có nó cam nó nè chai nè trai nè na thôi là ó tơ lơ từ mà nụ tê bát đà từ nè na thôi cọ tơ cào mà nụ prai từ ọt men pre thì tê pre chỉ mà cha ná nè riệp chom tầm nào chỉ vật dương ấy cứ hôm nay này cam nó xót xa tầm đòn
hay cầm phải cả lớn về đời xa miền khăn rồi miền ốp bát để phục cứ khăn về cả làng tế về miền cầm nó màu bị nà đó miền cầm nó miền phục vinh là tiệt vừa cho vừa làng chẳng á đợi cái xu ta mê mòn thằng pồ mòn mùi na cạn môn này chứ dừng rô mấy khơi giờ thái mê mòn cạn môn cho môn ban tới chia mê nữa vì mình nơi chỉ pồ hay cho môn ban chỉ pồ mà nó về mình miền mê sân bạn này pồ mà tạm cái rồi đợi chứ vì mình đang mùi na cạn môn đang mê mòn cạn môn nó có pồ mà cạn môn cam mà đang ô ba tê phốp cam nó cam mà phốp á bỏ làm pơ đó hay là nọ miền phốp nó cứ ốp đặc cả là miền khăn pram cả mà nó cả tê và đan rộ prai đó vừa vơ chia vọt đạ cái là chia cam mà vọt đạ bị bạ cả vọt đạ cái là vơ vơ mình miền ti mình cho về mình đangประมาณ liên cao chia tê vơ cho vơ làng mình miền ti mình cho bà sân chia mình miền ở đây ở mẹ cả là bà sân na bá mình ban chuốc presma sampo được thua bỏ bỏ và nếu tôi vừa vừa slap cả ta đây chẳng này hai chiết na rồi thì chiết na đấy ở miền ban ấy thì ban trầm mà bạc can hung hai anh tới ngọt từ cha cả mà tiệt tới prang prai nha bạc can hung hai cầm nanh lùi plon cặp kê chi chọn ghê tới cặp sầm lạp tới thì tới slap tới vinh tới cá một tiệm màu cái là về nhọt bàn đăng thà còn tại chiều ba tiền là khan đại cả làng hái tới đo xài tới ruột phơi chênh tam phơi để presma samput bọn bàn prap para bồ cô tới lấy lỗ chênh tam phơi ná nhưng ta tam phơi nó đè thầm luật nơi tịch thế miền đây toàn là hà và té bởi ọt bàn chụp bột sa na thế mình bàn đăng thà trời chênh chạ tục đòi vị thi na thế đăng trầm mà thả cò ta tục cò ta kia mơ nghi cò ta vừa là ba đăng trầm là pan đăng ấy bỏ ọt bàn đăng chơi hua vì nâng thà đây tục nó men trầm mà cò pan đăng thế tục pro kể lê tục pro ca mù mau tục pro ca khăng cao tục pro ca chân na hen tục pro miền khăn tục pro miền chiết cái là họ đo tục họ bài nọ prai mình nghĩ bạn đăng chơi như thế đăng trâm ta tha cò ta cái mơ nghề cò ta về miền tục chứ ở miền lôi từ pe để cho đăng ba là pan đăng ấy bảo mà nô tu tới á phía trái đăng ba là pan đăng ấy đợi pe giờ màu đạp thô từ dúa sẽ đây tục nó về chỉ vọt đã tục ở ba tiền là khăn nó về chỉ tục cài bị tục miền ấy cả làng thế hay cài bị tục có miền ấy rồi luôn tới đài nhom thọ bàn sẽ đạp thua trái vừa rồi về nữa mà ná cài bị tục miền ấy cả làng thế vì miền ta tục nó đây cả làng nó hay chọn đời cả bạc cá nó thay dương từ thà thma tại đà sọc hà tại biệt tao sẽ ôm chặt nam lẹp nam từ giờ miền trâm tại ca sầm co là văn năng thế giờ nó miền trâm tại ca bạc căn là văn năng thế miền trâm tại ca bạc căn là văn năng là bạc căn thay dương tại dương miền tết ở miền này miền trâm tại ca bạc căn là văn năng thế đói bò làm mát miền tại tục tết đại cả là hãy có luật từ bình tử chẳng bàn bòn cọt xuồng pì sầm nù tẹt tàu đường cam miền cam á ẩm pớ nó miền và tay nẹt để phơi cam mình miền thì nông này ní cứ gì đòi bò làm mát đó nông này ní bò làm mát sọt ọt chọn đây pan nhạt thì bởi chọn đây pan nhát dân dây ba này giới thợ bòn á dân hai cái thân dân can bân dân đạp thua tê sna dân ban môn lộ chăn dân đăng côn mẹ đa bệ đa mà tiền sơ pram sơ bầm bay nâng dân á nóคือpa nhạt sọ nó mọt hừ về đạp nè bán thay dân thà kề nó pa nhạt thay dân nè thợ bòn hay về trâu từ tam pa nhạt nó ọt kho tề bây giờ ban thợ bòn mền thà bán bùa mền
ញាតិញោមបានស្ដាប់ធម៌មែនបានទៅវត្តមែនបានមុនលោកឆាន់មែនដឹងគុណម៉ែដឹងគុណឪមែនហ្នឹងមែនវាជាសមតិវោហាត្រឹមត្រូវតាមសមតិសច្ចៈហ្នឹងទៅប៉ុន្តែដោយបរមត្ថសច្ចៈបរមត្ថធម៌កម្មហ្នឹងមានពិតប្រកបប៉ុន្តែអ្នកដែលធ្វើកម្មមិនមានទេវាមានត្រឹមចេតនាល្អក៏ធ្វើទៅជាបុណ្យទៅធ្វើទានកាន់សិលមកបួសទៅស្ដាប់ធម៌ទៅវត្តទៅដោយកុសលហេតុឬកុសលមូលអលោភៈអតោសៈអមោហៈអលោភៈมันជាប់ជំពាក់ធ្វើទានកើតធ្វើទានកើតព្រោះមានអលោភៈច្រើនជាប់ជំពាក់ច្រើនធ្វើទានកើតទេស្ដាយលោភៈខ្លាំងមែនតើលួចរបស់គេលោភៈមែនតើប្រពន្ធគេកូនគេដាច់កាមេទៀតធ្លាក់នរកទៀតអាហ្នឹងលោភៈលោភៈខ្លាំងតែបើសិនវាចំរឿងកាលណាជាម្ចាស់អង្គណាញាតិញោមណាក៏ទុកវាជាអតីតកាលចុះណាមិនឲ្យយើងទៅសោកសៅអីទេមិនអីទេអ្នកណាក៏ធ្លាប់ខុសដែរប៉ុន្តែបើយើងដឹងថាយើងខុសហើយយើងកែហ្នឹងគឺល្អហើយដូចព្រះច័ន្ទដែលផុតអំពីពពកកណា15កើតពេញបរមីខែកដឹកភ្លឺមកយកបោះព្រឹកដោយសារឲ្យមានពពកបាំងកណាពពកហ្នឹងវាដូចជាបាបអីចឹងណាហើយចិត្តយើងមកដូចជាប្រច័នអញ្ចឹងណាផុតពីបាបទៅវាភ្លឺស្វាងហើយចិត្តយើងនោះអញ្ចឹងអលោភៈហ្នឹងគឺថាមិនលោភធ្វើទានកើតចាំម៉ែឲ្យកើតអតោសៈមិនបន្ទុះមិនតោះមិនខឹងមិនមួមិនម៉ៅមិនក្តៅក្រហាយវានាំឲ្យចិត្តនោះស្ងប់ព្រោះពេលដែលក្តៅក្រហាយអត់ស្ងប់ទេចិត្តនោះកណាចង់ឲ្យតែគេងាប់ហ្នឹងបើថាស្អប់ណាហើយបនឲ្យតែគេរលាយហិនហោចហ្នឹងហើយពេលហ្នឹងអត់ដឹងទេបើបានអីដឹងពេលហ្នឹងព្រោះខឹងដឹងទូសតិហើយសតិណាដែលចេះកើតជាមួយនឹងតោសៈសតិអត់កើតជាមួយតោសៈទេតោសៈហើយអត់មានសតិកើតជាមួយទេសតិរលឹកបានវាកើតតែជាមួយបនទេហើយដល់ពេលហ្នឹងយើងពងខឹងវាមានសតិមកពីណាចង់ឲ្យតែគេងាប់ហ្នឹងឯងចង់គេរលាយរលត់ហិនហោចហ្នឹងឯងដល់ពេលអតោសៈមិនបន្ទុះមិនតោះមិនខឹងមិនស្អប់មិនមួមិនម៉ៅក្តៅក្រហាយចិត្តយើងស្ងប់តែពេលហ្នឹងគេមានបានក៏ជួយត្រេកអរទៅគេត្រូវខ្សែធនរស់ស៊ីខាតជួបបតហេតុយ៉ាងណានឹងក៏ដឹងធ្វើម៉េចទេតាមកម្មហើយទៅក៏ដាក់មកជាអបេខាឬក៏មានចិត្តអាណិតអីខ្លះក៏តបានដែរកណាចឹងបានលោកគ្រូគិបណ្ឌិតក៏ថាម៉េចកូនមានឪពុកកូនគួរបណ្ដោះនៅករណាចិត្តឲ្យបានច្រើនករណាហ្នឹងការអាណិតមានពេលចេះអាណិតទៅបើមេត្តានឹងការរាប់អានយើងអត់រាប់អានទេយើងថារាប់អានកើតទេមនុស្សនឹងឬក៏បាក់នឹងពួកនឹងក្រុមនឹងអីទៅមិនសូវចេះដឹងគុណគេទេច្រើនណាមើលងាយគេមើលគុណគេមគ្គអីចឹងទៅក៏យើងមិនមានមេត្តាគឺការរាប់អានអត់មានទេប៉ុន្តែវាមានពេលខ្លះវាកើតចិត្តករណាគឺការអាណិតដែរនឹកឃើញថាអាយុចិត្តនឹងប្រហែលម៉ែយើងប្រហែលនឹងឪយើងឬក៏បងយើងអីទៅក៏ណាមួយក៏នឹកឃើញដល់ផ្លូវធម៌ថាងវាវត្តសង្សារដល់វែងឆ្ងាយនេះมันមានអាណាដែលថាมันធ្លាប់ជាម៉ែយើងជាឪយើងទេសិតតែធ្លាប់គាត់តែជាតិមុនមកវល់មកឥឡូវអ្នកដតីតែពីពេលមុនគាត់ធ្លាប់ជាម៉ែយើងធ្លាប់ជាឪយើងអញ្ចឹងទៅក៏មានករណាចេះអាណិតដែរមិនតែបនឲ្យហិនហោចអីទេអញ្ចឹងពេលដែលមានអតោសៈគឺការមិនខឹងក្រោលកើតឡើងចិត្តហ្នឹងក៏ស្ងប់ល្អហើយចិត្តពងស្ងប់ប៉ុណ្ណឹងមានរឿងរ៉ាវកើតឡើងក្តាំងយើងបាត់បង់ជីវិតទៅព្រឹបពេលហ្នឹងអត់ទៅកាន់អបាយទេចិត្តយើងពងស្ងប់មានសៅមកអីអត់មានលោភៈជាប់ជាពាក្យអត់មានតោសៈបន្ទុះតោះមួម៉ៅក្តៅក្រហាយចិត្តស្ងប់ល្អដាច់ខ្យល់ប៉ាត់ពេលហ្នឹងទៅអត់ទៅក្រោមទេចិត្តទេសង្កលិតទេសុកតੰបដកង្ខាកាលណាបើចិត្តនឹងមិនសៅមកហើយទុកសុកតិសុកតិរមេប្រកាសអត់សង្ស័យទេ
bà đệ càng khá và song sấy bà đệ bà chira máu vì từ chỉ cả mình song sấy thì mình bạch song sấy thì cả nào bởi chật năng mình sấy món sọ cả tệ mà nô cả tèo đá năng bà cọt có bà tay này mà kìa thà thế bóng đài thầm ấy chật tế sang cả là thế kháng đào mấy sang cả là thế mình sấy món là bè tì pí sang cả là thế sấy món chật tế sang cả là thế tụ cả tầng kháng đào nó sọ cả tầng tì pí tụ cả tầng bà đại càng khá đôi khi nè thà bởi chật năng sấy món hái tụ cả tệ năng bà cọt mình bạch song sấy thì ao để chật năng sấy món buộc bàn năng chá và xa sạp tập bê chiên sơ cốt cho chúng bệ năng chi vô anh hãy dừng mà lời này cọt anh xin là chia anh tu ta co anh giờ long anh năng rồi có bà chạy buồn bỏ anh ấy chơi chọi nó vì vô hết bỏ ấy bà bá rồi năng tham trâu tê chật kê chật dừng bè riệp hot năng vì ọt đăng đôi được nè năng vì miền là dân prang vật hạt prang tu miền ọp rôm xóm bon là prang thế cài prang dân từ chia co cái là có mong rồi có riệp chòm thà chật nhom cầm ao say mong ấy nó vì mình ai ta cầm ao gì tam chật dân bán đấy vì là lp nâng thà là cả chuyện sẽ đấy chứ bó nâng thầy thôi chưa nhớ vào bá là được nâng thằng nhận nhau ta tham đôi khi này đây rồi bà nó về chết slap nâng cái nào về nơi chỉ thôi chuồn về nơi khai slap về nơi slot nâng không nào đã bài về nơi lò lay nhiệt mật bong ôn ô về nơi vệ bên trái nè thôi chuồn giờ này bỏ trắng lốp hẹ mình lốp tàu xạ mình tu to mua mai cái đây cả hai đợi bà mô hạ thì bảy đấy mình về mô hạ nó mình vềแต่มันvề nhéคือta mê sẽ tệ men pa nhà cả là chẳng ni ai cứ chia cọ so là hết rồi có cọ so là mù để nó mà dân thưa bon cờ miền này lô phé mình chọn chủng phé tô xạ mình tu to kháng mồ hạ mình về nó thưa bon cờ nàyแต่mình về thưa bon cờ này tầm về nhớ thưa bon cờ đây thưa ta ba đây vùng về nhớ miền này tiếng năng chẳng về miền hai chẳng cam nó có cái ca lang tới đôi nhau bong phô này mà năng phong snap thôi cam nó miền đó chia cọ so là cam bà tay dơ nè thôi cam nó ăn miền này vì miền dơ nó miền là khăn à rượu về tận đây sanh nhà sang kha về nhiên có bắt năng tới rồi ngày nữa miền bắt năng ngày miền rượu na chỉ dơ bờ rượu năng chỉ dơ bị chia về tới có mà bị trả về tận đây sao ròm bởi về tận đây nó chia chớn phải chia về tới cọp về tới hạt về tới còn mọi về chư còn mọi miền tục về tận đây già dôi chư chẳng chư chạy hộ đòm hà đi vậy đó còn ở về cao và tái dương phải chia về bán màu pí về tận đây nút về bên chia bỏ giới đó cô chỉ dương thì về tận đây cái con chia về tận đây phần này rồi trời cả làng hái có lột tới cả hay lột tới mà sầm nông này khan nắng cứ rượu cái đó về tận này cái đó xanh nhà chăm cái đó sòng kha tạ tay rom nâng cái đó về nhiên đăng rương ra nâng cái đó việc con là chi khăn đại cả làng hái có luôn từ bình tập này ở miền giờ là bàn vào búa cao bị khăn nắng người ta miền hết cọ so là hết chật chệ bon cả láng chọn bùa ví dụ như vừa trời thả sao ca mà con rom chỉ riêng cả ok rồi có miền buồn miền ấy miền cồn miền ấy sợ bài ấy nó bàn tay ở bàn bằng ao tới đã bay rư ca mà cồn tên là khơi chả chuyện bàn nó bu hơi rồi có chuyện bàn cao chỉ mà nụ hái bàn bu lọ ấy nghĩ bàn mà cả mà nụ bàn bu thế mà nụ chả ná cả mà nụ ở bàn bu hay giờ bàn bu ấy có prang prai nợ bu to thì tới về bên chặt chẽ bon nâng ca la bàn bu nâng ca la bàn bon sầm rai chứ bàn cam nâng bật tới cao đó chẳng đôi số bong xua tha cam nâng miến và tay nè để thơ cam mình miến đôi bo ra mặt vào cái là mình miến đôi bo ra mặt và tay bữa đôi bánh nhát so nó mót miến và thấy miến đôi bánh nhát này nghề bánh nhát á so nó mót á
ថាបងពេលទៅគាត់អ្នកបជាការផ្សាយបាត់ស្មើណាបើកស្មើណាម៉ោងណាលោកគ្រូគៀបនិតបុត្រសវងម៉ោងណាលោកគ្រូវិនិយាជាកំអ៊ីវម៉ោងណាអាត្មាផ្សាយផ្ទាល់ម៉ោងណាឡាយពីលោកគ្រូទេសនាតាមប៉ុនអាហ្នឹងមានសញ្ញាចាំដឹងម៉ោងដឹងពេលដឹងអាដែងដុយដោតតាណាមលិនណាមលិនបាសណាមលិនស្រួយអាណាបន្តផ្ទាល់អាណាអីហ្នឹងគឺអត់មែនបងពេលទៅទេមានតែសញ្ញាចាំប៉ុណ្្នឹងទេសញ្ញារលត់ភ្លឹបទៅអត់ដឹងថាបើកអាណាអីណីទេកណាដោយទូរស័ព្ទអត់មានសេវាអញ្ចឹងតែតាណាក៏មិនចេញដែរអ៊ីនធឺណិតខ្សោយ slow នោះវិលខ្ញាល់ហ្នឹងផ្ញើអីតាណាក៏មិនចេញដែរវាមានហេតុគ្រប់បានវាព្រឹត្តទៅបានទេញោមបើអញ្ចឹងបងពេលទៅគាត់ធ្វើការងារនឹងកើតដោយសារមានរូបវេទនាសញ្ញាសង្ខារវិញ្ញាណនឹងអីតើដកអា5នឹងចេញមានយើងឯណាមានបងពេលទៅមកពីណាមានអាត្មាមានតកងឡានមានបងនេកាមានកូនចៅប្រុសស្រីបងប្អូនមកពីណាប៉ុន្តែឥឡូវវាមានពេញទឹកពេញដីនេះស្រុកខ្មែរយើង7តំណប់លានអ្នកវៀតណាម105លានអ្នកហ្នឹងពេញទឹកពេញដីមកពីណាខណ្ឌ5នឹងឯងហ្នឹងខណ្ឌ5នឹងឯងហើយក៏ដាក់ឈ្មោះទៅក៏មកច្រឡំកណាកខកខងចឆជួឈួញញអញ្ចឹងទៅកណាអត់ដាក់ឈ្មោះទេមិនដឹងណាអញ្ចឹងទៅដាក់ឈ្មោះហ្នឹងថេតបញ្ញោអញ្ចឹងទៅសង្ឃៈបជោតោអញ្ចឹងទៅអគ្គមេធោអញ្ចឹងទៅកណាហើយដល់ពេលអញ្ចឹងទៅកម្មហ្នឹងក៏វាសម្រេចដោយសារមានហេតុនឹងគ្រប់ហ្នឹងប្រៀបបានដូចយើងដាំបាយអញ្ចឹងអង្គក៏មានឆ្នាំងក៏មានទឹកក៏មានចក្រានក៏មានអុសក៏មានភ្លើងក៏មានកណាអញ្ចឹងទៅយើងបង្កាត់ភ្លើងដាក់ក្នុងចក្រានយកទឹកយកអង្គមកលាងឲ្យស្អាតហើយដាក់ទឹកមកល្មមដាក់លើកឆ្នាំងដាក់លើចក្រានទៅក៏តិចមកក៏ឆ្អិនទៅដោយសារវាគ្រប់គ្រឿងហើយអង្គក៏មានទឹកក៏មានឆ្នាំងក៏មានអុសក៏មានភ្លើងក៏មានចក្រានក៏មានអញ្ចឹងបាយវាត្រូវឆ្អិនណាកណាវាត្រូវឆ្អិនណាហើយបើសិនជាវាមានតែអង្គអត់មានទឹកមានកមានទឹកអត់មានឆ្នាំងឬក៏មានឆ្នាំងមានចក្រានអត់មានភ្លើងអញ្ចឹងមិនដឹងថាដាំបាយឲ្យឆ្អិនណាមិនបន្តមានគ្រប់គ្រឿងបានបាយវាឆ្អិនណាយើងបានហូបយ៉ាងណាមិញធោះទាំងឡាយសម្រាប់ចេញអំពីហេតុមិនគ្រប់ធោះនោះមិនកើតទេចឹងបានយើងមិនបាច់ឆ្ងល់ថាគាត់នោះមានអូយមានលុយរាប់ម៉ឺនដុល្លារឡានជិះស្អាតថ្លៃមិនបានចេះធ្វើបន់នៃសោះអញ្ចឹងមានលុយច្រើនណាស់ដែរមិនបានធ្វើបន់ថាឲ្យគាត់ធ្វើមិនបើគាត់ឲ្យមានហេតុសម្រាប់ឲ្យធ្វើបន់គាត់ចង់តែពីបានខ្លាចតែក្រមានសទ្ធាគ្មានអីផងធ្វើបន់មិនកើតធ្វើមិនកើតទេកណាគាត់ទទួលតែផលបន់ចាស់ដែលគាត់ធ្លាប់ធ្វើពីពេលមុនមកទៅក៏គាត់មានបានបច្ចុប្បន្នហ្នឹងទៅហើយបើអត់មានសទ្ធាអត់មានអីទេឲ្យទៅធ្វើបន់មិនកើតហ្នឹងអត់មានកឲ្យដាំបាយមិនខ្លាយបាយនេះវាឆ្អិនចេញពីអង្គមកហើយមុននឹងមកទៅជាបាយមកទៅជាអង្គមុនមកពីអង្គវានៅជាស្រូវយកស្រូវទៅកិនបានមកជាអង្គយកអង្គទៅដាំបានមកទៅជាបាយឃើញទេវាតនេះអញ្ចឹងណាហើយបើអត់មានស្រូវអត់មានអង្គផងបានបាយមកពីណាវាមិនដែលយកដីខ្សាច់មកដាក់ឆ្នាំងហើយលើកដាក់លើចក្រានដាំទៅចេញជាបាយវាមិនដែលមានទេវាអត់ដែលមានអត់មានអង្គយកដីខ្សាច់មកដាក់ឆ្នាំងដាំទៅចេញជាបាយវាមិនដែលមានទេដីខ្សាច់ឯងមិនអាចទៅជាបាយទេបាយវាសម្រាប់ចេញពីអង្គដែលវាឆ្អិនអង្គនោះវាឆ្អិនទៅហៅថាបាយប៉ុន្តែអង្គខ្លះដូចអង្គតណើបអីពេលដែលឆ្អិនគេហៅបាយហៅកាឡានព្រោះគេលេមួយសដែកគេដាក់ក្នុងពងអស័យគេដុតអាហ្នឹងអង្គដែរប៉ុន្តែដល់ពេលឆ្អិនគេមានហៅបាយហៅកាឡាន bamboo rice cook ភាសាអង់គ្លេសណា bamboo rice cook កាឡានអា bamboo នោះវាអស័យអារាយខុកហ្នឹងគឺថាអង្គដែលគេដាំឲ្យឆ្អិនណាប៉ុន្តែដល់ពេលដាក់ក្នុង bamboo រស័យវាទៅជាកាឡានទៅអា bamboo រាយខុកហ្នឹងគឺកាឡានហ្នឹងឯងស្រោងក្នុងតកុកអីនោះអាហ្នឹងវាទៅជាកាឡានហ្នឹងតែមុនបានមកជាកាឡានវាត្រូវមានរស័យវាត្រូវមានសដែកវាត្រូវមានខ្ទិះដូងវាត្រូវមានអង្គតណើបផ្សំគ្នាទៅមិនទៅជាកាឡាន
ហើយបាយដែលយើងហូបរាល់ថ្ងៃហ្នឹងពីដើមវាមិននៅជាស្រូវយកស្រូវទៅកិនបានទៅជាអង្គយកអង្គមកលាងទឹកដាំបាយទៅជាបាយយើងនិយាយឲ្យស្ដាប់នេះថាដាំបាយតែពិតមិនមែនដាំបាយទេបើបាយហ្នឹងចាំបាច់ដាំអីទៀតយើងដាំអង្គតាយកអង្គនោះមកដាំឲ្យឆ្អិនណាបានទៅជាបាយបើយើងនិយាយឲ្យវាស្រួលយល់ដាំបាយតាមពិតបើបាយចាំបាច់ដាំអីទៀតភាសាបដ ாய் ទៅមិនបាច់ដាំទេប៉ុន្តែយើងនិយាយស្ដាប់នេះយកដាំបាយទេតែតាមពិតមិនមែនដាំបាយដាំអង្គតាយកអង្គនោះមកដាំឲ្យឆ្អិនទៅជាបាយតាប៉ុន្តែយើងនិយាយថាដាំអង្គគេសើចវាមិនដែលមានអាណាដាំអង្គតែពិតដាំអង្គមែនហ្នឹងគឺបាយចាំបាច់ដាំអីទៀតដួសភាសាបដ ாய் ទៅប៉ុន្តែយើងនិយាយស្ដាប់នេះយល់ពេញប្រទេសដាំបាយម៉ែនឹងជួនកាលសួរមីងាអើយមីអូនដាំបាយនៅដាំអីបាយឆ្អិនហ្នឹងចាំបាច់ដាំអីតែដាំអង្គទៅយកអង្គមកដាំឲ្យទៅជាបាយទៅប៉ុន្តែយើងដែរនិយាយថាដាំអង្គណាដាំបាយរហូតហ្នឹងកណាហ្នឹងហើយសពថ្ងៃយើងនិយាយរតនាព្រំអីចឹងហ្នឹងណាពេលដែលលោកម្ដែងធនរតនាព្រំតែពិតមែនរតនាព្រំរតនាព្រះតាព្រំមិនបានសម្ដែងធនណាព្រះអ្នកសម្ដែងណាហើយយើងនិយាយថារតនាព្រំណាណាសំឡេងល្អកពិរោះមករតនាព្រំឬក៏រតនាធម៌ទេសនាហ្នឹងត្រូវដែររតនាធម៌ទេសនាប៉ុន្តែកន្លែងខ្លះប្រើពាក្យរតនាព្រំតែពិតមែនរតនាព្រះតាគោរពព្រះយាងព្រះឲ្យព្រះអង្គទ្រង់សម្ដែងអារាធនានោះគឺការអញ្ជើញការយាងអីចឹងទៅបងចឹងយ៉ាងណាមិញដែលថាកម្មនោះមានប៉ុន្តែអ្នកធ្វើកម្មមិនមានគឺនិយាយដោយបរមត្ថបងណាបរមត្ថដែលវាអត់តេតិនជាប់ដោយបញ្ញត្តិអីទេហើយតាមការពិតទៅជីវិតយើងរាល់ថ្ងៃហ្នឹងវាមានត្រឹមតែបរមត្ថហ្នឹងឯងបងហើយសន្មតថាយើងទៅចឹងយើងហ្នឹងគឺជាការប្រកាន់កណាជាការសម្គាល់បានតែប៉ុណ្្នឹងទេបងញាតិញោមក៏សម្គាល់ថាញាតិញោមទៅអាត្មាក៏សម្គាល់ថាអាត្មាតែប៉ុណ្្នឹងទេហើយទោះបីយើងខំប្រកាន់ខំសម្គាល់មិនទាំងរូបរាងកាយទាំងចិត្តអីហ្នឹងវាប្រព្រឹត្តទៅតាមហេតុរបស់វាដូចថាហេតុល្អចិត្តហ្នឹងក៏ជាបុណ្យទៅដល់ហេតុនៅវាអាក្រក់មិនសមមកច្រើនមួម៉ៅគេច្រើនចំណែនគ្នានេះចឹងទៅក៏ចិត្តហ្នឹងទៅជាចិត្តអាក្រក់ទៅវាដូចជាកណាទឹកភ្លៀងចឹងថ្លាល្អវាមានទៅជាពណ៌ក្រហមពណ៌ខៀវពណ៌លឿងអីអត់ទេទឹកភ្លៀងបើថ្លាឆ្វង់ស្អាតទៅតែយើងយកលាក់ទៅដាក់ទៅបើលាក់នៅវាពណ៌លឿងទឹកវាទៅជាពណ៌លឿងទៅបើលាក់នៅវាពណ៌ខៀវទឹកវាទៅជាពណ៌ខៀវទៅអញ្ចឹងអាទឹកខ្លួនវានោះវាអត់មានពណ៌អីទេវាដើរវាថ្លាឆ្វង់ស្អាតទៅដល់ពេលវាមានលាក់ទៅលេទៅទឹកវាទៅជាពណ៌ដូចលាក់ដែរទៅយ៉ាងណាមិញចិត្តយើងអញ្ចឹងដែរណាចិត្តហ្នឹងគឺថាចិត្តតាំងប៉ាន់រាំងចិត្តថ្លាល្អទេប៉ុន្តែបើមានលោភៈកើតឡើងគឺថាជាប់ជំពាក់បើមានទោសៈកើតឡើងខឹងមួម៉ៅបើមានមេត្តាកើតឡើងគឺថារាប់អានបើមានករណាកើតឡើងចេះអាណិតឃើញទេហ្នឹងចិត្តនោះវាចាំតែកើតជាមួយគេអញ្ចឹងឯងកណាអញ្ចឹងបានព្រះអង្គម្ដាយថាម៉េចថាត្រូវអប់រំទូមានចិត្តកណាទូមានគេមិនបានទេទូមានខ្លួនឯងប្រាប់គេមិនសូវស្ដាប់ទេប្រាប់ខ្លួនឯងហ្នឹងដាស់តឿនគេមិនបានទេកុំភ្លេចដាស់តឿនខ្លួនឯងព្រោះខ្លួនឯងនេះសំខាន់ជាងអ្វីៗទាំងអស់កណាគ្មានអ្វីដែលចាំបាច់ត្រូវរក្សាឲ្យក្រៃលែងជាជាងចិត្តរបស់យើងទេយើងរក្សាទ្រព្យសម្បត្តិកុំឲ្យបាត់បង់រក្សាផ្ទះសម្បែងគោក្របីដំណាំដាំដុះយើងរក្សាធម្មតាណារក្សាការពារធម្មតាប៉ុន្តែអ្វីដែលយើងមិនអាចខានបានគឺការរក្សាចិត្តបងហើយការរក្សាចិត្តនេះដោយខ្លួនឯងបងរៀងអង្គរៀងខ្លួនអត់មានអាណារក្សាជំនួសអ្នកណាបានទេរឿងគោយើងអត់នៅមួយថ្ងៃពីរថ្ងៃយើងផ្ញើគេជួយមើលបានផ្ទះសម្បែងក៏ចឹងដែរបងអើអើផ្ទះខ្ញុំផងខ្ញុំទៅការក្មួយនៅកំពង់ចាម3ថ្ងៃគេជួយមើលផ្ទះឲ្យយើងណាអើឆ្ងោកឆ្កែព្រួយគេជួលពេលមកមើលទៅលោកណាកោះទ្វេផ្ទះយើងអញ្ចឹងទៅផ្ញើគេបាន2 3ថ្ងៃកណាឆ្កែអីក៏ចឹងដែរខ្ញុំអត់នៅផ្ទះទេបងអើយជួយដាក់បាយឲ្យឆ្កែខ្ញុំផង3ថ្ងៃក្រោយខ្ញុំមកវិញខ្ញុំជាប់ទៅកំពង់សោម3ថ្ងៃ
មានអ្នកជួយមើលអាឆ្ងោកជំនួសយើងបានគោក៏ដោយផ្ទះក៏ដោយឆ្កែឆ្មាក៏ដោយបើដល់មកចិត្តយើងនេះយើងអាចផ្ញើទៅណាបានទេញាតិញោមក៏អាចយកផ្ញើមួយអាត្មាក៏អាចយកទៅផ្ញើមួយញាតិញោមបានចិត្តអង្គណាអ្នកណាត្រូវអង្គនឹងអ្នកនឹងរក្សាដោយខ្លួនឯងរក្សាដោយខ្លួនឯងចិត្តតាំងកុដតាំងសុខាវហੰចិត្តតាំងតនតាំងសុខាវហੰទូមានបានគ្រប់គ្រងបានគឺថានៅជាសុខតែគ្រប់គ្រងទូមានបានមួម៉ៅក្តៅកាហាយការទុកច្រើន stress នឹងច្រើនទៅជា depression ទៅជាជំងឺបាក់ទឹកចិត្តអត់ចង់ទៅណាអត់ចង់ធ្វើអីទាំងអស់រហូតដល់គិតខ្លីស្លាប់ខ្លួនទេក៏មានដែរអាហ្នឹងវាចេញពីការអន្សំបងការក្រៀមក្រំសោកសៅមួម៉ៅច្រើនទៅវាទៅជាបញ្ហាផ្លូវចិត្តមេរោគផ្លូវចិត្តកណាដោយកន្លែងយើងអញ្ចឹងអត់ដែរបានបោសអីមេរោគកលាតផងកដោផងកណាផ្លែឈើឬក៏ម្ហូបអាហារអីសល់ផ្អូមជូរដោះផ្សិតកណាយើងអត់បានបោះបានជូតនឹងលាងកលសម្អាតអីទេវាទៅជាមេរោគក្នុងកន្លែងក្នុងបន្ទប់ឬក្នុងឡានដែលយើងនៅអីហ្នឹងកន្លែងយើងធ្វើការអីហ្នឹងត្រូវតែសម្អាតសម្អាតកណាបាញ់កលទៅជូតទៅបោះទៅបើកទ្វារបើកប្អួយឲ្យលហើយចូលមកអីចឹងទៅយ៉ាងណាមិញចិត្តយើងត្រូវតែសម្អាតតែបើយើងអត់សម្អាតចិត្តបើយើងអត់ស្អាតទេចិត្តរបស់យើងវាមានមេរោគវាមានគ្រឿងសៅហ្មមានគ្រឿងស្មោកគ្រោកណាបន្ទប់ទឹកអីចឹងដែរណាតែដោះទៅសម្អាតអញ្ចឹងទេមេរោគកណាឆ្លងចូលដល់សួតបញ្ហាផ្សេងនេះវាឆ្លងតាមចូលតាមច្រមុះតាមមាត់យើងនឹងឯងឬក៏អាឡែស៊ីក្រហមភ្នែកឯសារមេរោគដែរអាត្មាកន្លែងព្រះបរមធាតុអត់សូវដែរហេតុចូលបោះទេព្រោះអាត្មាយ៉ាប់រឿងភ្នែកតែហេតុងើយបោះអីយូរមកវិញញីហ្នឹងក្រហមព្រីហ្នឹងដល់ពេលបើកកន្លែងព្រះបរមធាតុបោះឲ្យទៅលោកឯលោកខ្លះលោកអត់អីលោកជាចូលបោះតែពាក់ម៉ាស់ពាក់អីទៅអង្គខ្លះមានវ៉ែនតាទៅងើយបោះហ្នឹងងើយបោះទៅវារុះអាធូលីឲ្យសម្រាមកចូលភ្នែកហើយភ្នែកយើងវាអន់ស្រាច់ផងអាយុប៉ុណ្ណឹងទៀតវាងាយដល់កូនចាស់អង្គខ្លះលោកក្មេងលោកអត់សូវអីលោកជាបោះទៅប្រកេតសោឲ្យលោកបោះសម្អាតកន្លែងព្រះបរមធាតុទៅអញ្ចឹងចង់ជារឿងមេរោគហ្នឹងវាមានអញ្ចឹងណាតែយើងមិនសម្អាតមិនការពារមិនប្រយ័ត្នទេវាធ្វើឲ្យយើងឈឺសួតឈឺកាពះឈឺថ្លើមអាឡែស៊ីច្រមុះអាឡែស៊ីភ្នែកអញ្ចឹងទៅអញ្ចឹងគឺត្រូវតែសម្អាតចិត្តឲ្យបានស្អាតតែកណាអញ្ចឹងប៉ុណ្ណឹងចុះញោមណាពីរឿងកម្មហ្នឹងមានប៉ុន្តែអ្នកធ្វើកម្មមិនមានទេមិនមានដោយបរមត្តណាបញ្ជាក់ម្ដងទៀតប៉ុន្តែបើដោយបញ្ញត្តិសន្មតហ្នឹងមានដោយបញ្ញត្តិហ្នឹងសន្មតហ្នឹងថាយើងថាអាត្មាបានបួសមេហ្នឹងមានបួសលេងអីលេងអត់មានធម៌មេវិន័យអត់មានឧបជាត្រឹមត្រូវណាឲ្យយើងនៅចាប់សឹកតាំងពីយូរមានសង្ឃប្រកាសចេញពីសម្ដេចអមលំហែងមកណាតែងតាំងគ្រូចាតកាណាតាំងពីថ្ងៃទី27ខែមិថុនាឆ្នាំ2007មកឡើងធ្វើចាតកាឆ្នាំ2007អញ្ចឹងឆ្នាំក្រោយនេះខួប20ឆ្នាំឆ្នាំក្រោយនេះ2027ហើយយើងឆ្នាំនេះ2026អញ្ចឹងឆ្នាំក្រោយនេះខួបឡើងជាចាតកា20ឆ្នាំគត់ថ្មឡើងធ្វើចាតកាថ្ងៃទី27ខែមិថុនាឆ្នាំ2007ឆ្នាំ2007ឡើងធ្វើចាតកាឥឡូវ2026អញ្ចឹងឆ្នាំក្រោយហ្នឹង20ឆ្នាំគត់ឡើងជាមេវត្តហើយព្រះអង្គគ្រូអីក៏ក្រែលដែរតពីព្រះអង្គគ្រូអិនវណ្ណៈអីមកអញ្ចឹងទៅហើយកន្លែងខ្លះទៀត3ចំនួនណានិយាយចង់ដូចស្លាកែចុះមិនថាម៉េចក៏ថាតាំងពីជំនាន់អង្គគ្រូសេនសែតអង្គគ្រូម៉ៅអូនម៉ឺនកែវនិស័យ3យ៉ាងហ្នឹងហើយឥឡូវអង្គទី4ជំនាន់ហ្នឹងស្លាកែទៅចាតកាតាំងពីអាត្មានៅកាលនោះមកស្នាយមុខមកជំនាន់នៅមករហូតហើយស្លាកែ4អង្គហើយសេនសែតម៉ៅអូនម៉ឺនកែវនិស័យហើយឥឡូវព្រះអង្គថ្មីថ្មអត់ស្គាល់ទេស្គាល់តែ3អង្គខាងដើមទេហើយនៅស្វាយជ្រុំក៏ចឹងដែរព្រះអង្គគ្រូបជ្រុយព្រះអង្គគ្រូថនសវងព្រះអង្គគ្រូជាចម្ប៉ា3ឃើញទេ
ហើយមកលើទី4នេះមកស្គាល់ដឹងអង្គណាទេ4ជំនាន់ដែរស្វាយជ្រុំហោះក្តាំងងារហ្នឹងងារបងគ្រូសឿនហ្នឹងបងគ្រូរងឥឡូវបងគ្រូរ៉ាន់ហ្នឹង3ព្រែកត្រប់ក៏អញ្ចឹងដែរសិត3 4 3 4ជំនាន់ហើយអាត្មាឲ្យបងគ្រូនេះគឺថាហ្នឹងជាប់មករហូតអាត្មានេះខ្វះតែមួយឆ្នាំទេ20ហើយបើឡើងធ្វើចតិកាឆ្នាំ2007ឥឡូវ2026ហើយចឹងក៏ប៉ុណ្ណឹងចុះខ្ញុំណាប៉ុណ្ណឹងចុះឆ្លើយសំណួរបងឡើងប្រហែលជា40នាទីហើយញាតិញោមណាមានសំណួរសូមជ័យមកហើយចាំប្រកេតបងគ្រូបាន30នាទីទៅកន្លះម៉ោងដែរទុកខ្ញុំណាតែ5នាទីបានហើយព្រោះសំណួរបងឆ្លើយរួចហើយគឺដោយបរមត្តដែលនិយាយដែលបងថាកម្មហ្នឹងមានពិតប្រកបមែនបាទបាបកម្មក៏មានបញ្ញកម្មគឺបនក៏មានដែរបើមានពិតប្រកបយើងមើលមានអ្នកធ្វើកម្មប៉ុន្តែអ្នកដែលធ្វើនោះគឺថាដោយបញ្ញត្តិទេដោយបរមត្តមានខណ្ឌតែណារូបវេទនាសញ្ញាសង្ខារវិញ្ញាណព្រឹកទៅយ៉ាណាប៊ូទៅខៅលោកទៅបង្ហាត់គេខៅគ្រូបរៀនទៅហើយបងពជាការផ្សាយជុនោះហៅពេលរទើទៅបើកឡានគេទៅកង់ឡានទៅលួចគេហៅចោលទៅឃើញទេតាមអំពើអាធ្វើឲ្យក៏សន្មត់បុគ្គលថាយ៉ាណាទៅណាចឹងអត់មានញាតិញោមមកទេកុំឲ្យខាតពេលញាតិញោមដល់ច្រើនគឺគាត់ចូលចិត្តស្ដាប់ជាជាងសួរស្ដាប់ទៅយល់ខ្លះមិនយល់ខ្លះក៏គង់បានបនដែរតែយូរកាលទៅក៏មិនមានអីឆ្ងល់ក៏ជាតែស្ដាប់ទៅចឹងក៏សូមប្រកេតបងគ្រូតែម្ដងទៅទុកខ្ញុំណាតែ5នាទីបញ្ចប់បានហើយថ្ងៃអង្គារហើយសប្តាហ៍ក្រោយมันមានការប្រែប្រួលទេញោមมันមានជន់កម្មវិធីអីណាទេចឹងអាត្មាទាំងពីរព្រះអង្គមិនអាពាតមិនអីទេដំណើរការធម្មតាមួយអាទិត្យយើងបាន2ថ្ងៃដែរណាថ្ងៃច័ន្ទអង្គាររហូតមករយៈពេល6ដល់10ឆ្នាំមកព្រោះជាង10ឆ្នាំមកផ្សាយធរនេះអញ្ចឹងសូមប្រកេតបងគ្រូដើម្បីបានចូលរួមតាមទឹកបតីហើយពីខាងដើមអាត្មាលើកពីរឿងព្រះសមិទ្ធិណាហ្នឹងមានរូបស្អាតដោយសារផលបន់ហើយទេវតាទៅលួងលោមស្រឡាញ់លោកថាលោកម្ចាស់ហើយនៅក្មេងរូបស្អាតអញ្ចឹងតនអីបួសចាំចាស់ទៅចាំទៅបួសចាស់រូបនឹងវាថយសម្រស់ទៅចាំទៅបួសឥឡូវពងពេញស្អាតចឹងមកបួសចឹងស្ដាយមានទេវតាទៅលួងលោមស្រឡាញ់លោកបងមានទេវតាស្រឡាញ់លោកបងឃើញលោកស្អាតពេកបានលោកថាអាត្មាមិនដឹងថាងាប់ថ្ងៃណាដែរហ្នឹងដឹងងាប់ថ្ងៃណាចាំចាស់បានបួសជួនកាលវាមិនបានដល់ចាស់ទៀតណាហ្នឹងសាមក្រាស់ខ្សែស្ដើងអីងាប់ទៅក៏ថាបានមិនប្រកាសទៅបានដល់ចាស់ទេចឹងបានអាត្មាមិនតែរយទេបួសបញ្ញាបយលទេវតាជ្រះថ្លាមែនណាក្រោយមកសូមកម្មាទោសដែលមានការឆ្លំឈួនដែរណាទៅលួងលោមស្នេហាស្រឡាញ់លោកបងញាតិញោមធ្លាប់លួចស្រឡាញ់អង្គណាតាកតងស្នេហាអីតាមឆាតតាមអីបាត់អត់ទេកណ្ណាហ្នឹងហើយចឹងទេវតាហ្នឹងក្រោយមកបានសម្រេចមគ្គផលដែរបានជួបព្រះសម្មាសម្ពុទ្ធទេវតាហ្នឹងប៉ុន្តែមុននឹងបានមគ្គផលហ្នឹងទៅលួងលោមស្រឡាញ់លោកចឹងឯងថាលោកម្ចាស់នៅក្មេងហ្នឹងកុំឲ្យតន់បួសស្ដាយនៅស្រស់ស្អាតចឹងហ៎ចាំចាស់ចាំទៅបួសបានព្រះសមិទ្ធិលោកថាអាត្មាមិនដឹងងាប់ថ្ងៃណាទេវាប្រកាសថាបានដល់ចាស់ទេnhưng có mọi chăm rai rau ai on ấy trời bùa từ nhận nhau mới từ đạp thôi đạp từ hoa từ bậc kênh lỗ bậc kênh đời chẳng hạn đâu còn rai rau ai on ấy pro chi vật nó về một tiền sẽ đây slap nó vào tiếng nè và con nằm đang slap ngày na tập năng tệ bỏ chẳng bậc kênh on cru để bạn chiều rùm tạm tự bậc tây thế này hay sao bánh micro nó lưu xô đi crọt bàn tay ai sẽ đạp bàn cho tới có tham mình đo đôi đấy hay sâu bòn của mình thà crọt tăng pi mà lấy đời trắng có hiện đôi ông cru mà này đấy bộ thà lư tăng pi này thà hởi và thế đạp đây lư so crọt đấy và tại ai sẽ đạp bàn trắng nhôm có chia diêm tế nhung đó nè miền sầm lê đồng kha này cho nó có sôm chia diêm tế cho ở bàn sầm rạch chỉ có so thằng thom tên mà mau cả là thế mà tết giờ miền là pi ngay thế bộ chăn kia nè mình ban đo từ bùng pơ ngay nè tê bỏ chẳng xong cái con cừu bảy bàn chiều rúm tam tức bờ tây tiền cả nè
ណែខ្ញុំព្រះករុណាសូមលើកកំបងអញ្ជលីនមស្ការចំពោះព្រះរតនត្រ័យទាំង3ដោយសេចក្តីគោរពជ្រះថ្លាសូមនមស្ការចំពោះព្រះមេគុណខេត្តបាត់ដំបងមានអតីតព្រះមេគុណនិងព្រះមេគុណបច្ចុប្បន្នដោយសេចក្តីគោរពនិងដោយសេចក្តីកោតក្រែងនមស្ការព្រះមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមទូទាំងព្រះរាជាណាចក្រកម្ពុជាដោយសេចក្តីគោរពជ្រះថ្លានមស្ការព្រះថេរៈគ្រប់ព្រះអង្គក្នុងបន្ទប់ផ្សាយមានលោកម្ចាស់គ្រូថាតបញ្ញោតារាសុខានិងលោកម្ចាស់គ្រូវត្តស្នាវិមុខជាដើមដោយសេចក្តីគោរពស្រឡាញ់ជ្រះថ្លានិងការកោតក្រែងហើយសូមការអនុញ្ញាតដើម្បីបានឱកាសក្នុងការចូលរួមសេចក្តីនៃព្រះធម៌ក្នុងគណៈពេលនេះសូមធ្វើសេចក្តីរាប់អានជ្រះថ្លាចំពោះលោកអ្នកដែលមានអាយុខុសសាមណេរគ្រប់ព្រះអង្គទាំងអស់ដោយសេចក្តីរាប់អាននិងសេចក្តីជ្រះថ្លាចម្រើនពរពុទ្ធបរិស័ទគ្រប់រូបគ្រប់គ្នាមានបងនៃការនិងស្វាមីកូនចៅក្រុមញាតិក្រុមការងារនៃវិទ្យុកល្យាណមិត្តទាំងអស់ណាពុទ្ធបរិស័ទជាទូទៅដែលមានការតាមដានស្ដាប់និងទស្សនាតាមការ live ក៏ដូចជាតាមវិទ្យុទីជិតទីឆ្ងាយជាកិច្ចបន្តគឺខ្ញុំគណៈអាត្មានឹងបានឱកាសរៀបរាប់សេចក្តីបន្តដោយពុទ្ធបរិស័ទមិនបានខលសាកសួរជាបញ្ហាអីទេអញ្ចឹងក៏ខ្ញុំគណៈចំណាប់អារម្មណ៍ក្នុងសេចក្តីណាមួយចំណុចណាមួយដើម្បីបានជាសម្រាប់បានជាទីសិក្សាបានជាបទពិចារណាក្នុងសេចក្តីនៃធម៌គោលធម៌នីមួយណានៅក្នុងចំណុចនៃធម៌ដែលលោកម្ចាស់គ្រូសម្ដែងរៀបរាប់ពីខាងដើមមានច្រើនចំណុចក្នុងនោះគឺមានតេតងពីភ័យណាមានចោរភ័យមានអគិភ័យមានមរណភ័យជាដើមណាតាមគោលនីមួយអញ្ចឹងអាត្មានឹងចូលរួមតេតងអំពីភ័យនេះពាក្យថាភ័យគឺសំដៅទៅដល់ការខ្លាចការរន្ធត់ការញញើតតេតងពីការភ័យពេលដែលភ័យកើតឡើងហើយពេលខ្លះធ្វើអ្វីមិនកើតទេញាប់ញ័រចម្ប្រប់អស់ទាំងខ្លួនប្រាណទាំងចិត្តហ្នឹងក៏មិនតម្កល់មមទេធ្វើអ្វីមិនកើតដោយសារភ័យញាតិញោមថាភ័យពេកភ័យពេកទៅដូចភ្លើងឆេះផ្ទះអីណាព្រោះតែយើងនៅនឹងថ្កល់ទៅអាគេនឹងរត់ប្រសាចណាទាញទឹកទាញអីបាចជះទៅអ្នកភ័យពេកធ្វើអីមិនកើតទេធ្វើអីកើតមែនព្រោះញើដៃញើជើងនៅនឹងទៅជាខ្យល់ទៅជាបាត់បង់ស្មារតីក៏មានដែរណាភ័យពេកអាហ្នឹងទៅរហូតដល់បាត់បង់ស្មារតីក៏មានដែរតែភ័យមុំទេអាចធ្វើអីកើតអាហ្នឹងគឺថាមិនសូវអីទេគេថាភ័យធ្វើអីមិនកើតនឹងពាក្យថាភ័យណាភយៈនោះណាភោផាត់លើដយោនេះយើងទៅសេដល់បាលីភយៈហ្នឹងឯងការរន្ធត់ការញាប់ញ័រការខ្លាចណានឹងពាក្យថាភ័យហើយភ័យនេះមាន3ក៏មាន4ក៏មាន5ក៏មានព្រោះតាមសេចក្តីនៃធម៌ដែលព្រះអង្គសម្ដែងតាមគោលតាមពេលវេលាប្រពអំពីការភ័យនឹងសំបីតេតោនឹងសមណៈដែលមានភ័យនឹងរលោកភ័យនឹងប្រមាណចំណុចណាចាំអាត្មារៀបរាប់តាមគោលនីមួយអំពីការភ័យនឹងតេតោនឹងភ័យ3យ៉ាងនេះមានរៀបរាប់អំពីនៅក្នុងវចនានុក្រមអភិធម្ម7គម្ពីរនឹងនៅលោក
lộc sòng bị phây tiếngประมาณ cho nói nâng hay dùm bây nơi nông aka tệ tầng 4 aka tệ tầng 4 có bị miền phệ dìa cái tệ mùi đáy bị miền chăn tê cái tệ tô xa cái tệ mô ha cái tệ phệ dìa cái tệ nó rộp mình chòm lấy riêng ở bên đây bị miền buồn nè chẳng bị miền phệ dìa cái tệ phây lầm yên pro cà phây lầm yên pro cà phây nè bây giờ phây cả làng tới lầm yên vì ai cả làng đấy thì cái cầm riềm bánh xâm lạp ấy chẳng tới cầm riềm thơ bạp nhiệt thơ bạp đòi bạc ca nà mùi tới chấp bạp để thọp miền nâng ai chia lầm yên đấy chẳng cứ bà thôi chôn dưỡng ai cả miền á xâm lạp bia rây bực cố cứ ọt thì lục lẹ bong này chú bố ác tệ tưởng bù nâng hay chùm bố bố cô na đầy căn càng nghi cục kruông vừa cái càng nghiệp xem chỉ vì xe vì nị chay tự là cài nâng bởi miền thô tưởng bù nâng căn job á căn job nó cứ mình làm yên pro xà lanh mình làm yên pro khai mình làm yên pro pay pro sọp ấy nâng anh nâng cứ thà lò bàn tay bờ làm yên đòi chùm này nào mối chẳng càng nghe nó còn chỉ mình lò thì bàn tay chỉ mình rồi thì sầmรับthôi chuyên dân cùng tầm miền khác còn thà ao tầm miền cả mình làm yên đòi trơn cứ đang tại lò hay làm yên tịch tuổi chỉ mình rồi chứ nữa để tồn bị ác tệ nâng làm yên pro xà lanh về tới có ai từ chia lùm yên khai về tới ai chia lùm yên nè phải dê cái tệ tàu xa cái tệ lùm yên pro sọp về tới chia lùm yên đấy bố cô nâng mình chỉ khói thế bàn tay pro sài luôn ai sọp tới có cắt ai khói tới mô ha cái tệ lùm yên pro hùng về pro là nguồn pro ta khuôn ai là nguồn pro ta khuôn ai về tới ọt đăng thà vay kho vay trời tới có ai tới chia lùm yên bàn đài cái tệ tầng buồn chắc là khăn cái tệ tầng buồn nó về miền phệ gì cái tệ là khăn ông mùi nữa về miền lùm yên pro cà phê phê khai phê tới về tới chia lùm yên để khăn ông cái cà nghề vay mùi nó ai chia lùm yên pro cà phê chẳng phê tầng 7 nè cứ muối chia tại phây pro sài cả cát nè ná chia phây pro cả cát nhổm dương từng ọt khía cát phây đấy ọt phây đấy dương bật thôi chuồn ní mình nghe khơi phây trong cả cát đấy bờ pre đây giờ từng lái lộc khơi phây từ nơi trong cả cát chỉ biết pre hòn lục phây vì cả tại cả slap lột phây tại dương phây vì cả slap tại tray on cả chẳng bên đấy về để cả màu mùi nó tray o xa tố điệp chọn bị thì khu cầm nào để nó dương dây tam thua nữa dây tam thua cứ tray o xâmรับthôi chuồn dương tray o và tại ở đang tha chỉ để chia thị mẹ là nè sẽ có đây pra nó cả làng pro chia tê ở đằng này nó kết tam thố dưỡng nơi tây o chẳng ấy sầm ra pre ra dễ từng lái lục khơi phơi pi cả tê ta cả nam miền cả à vay để trời chỉ tục ấy chỉ đào tục pro chỉ để chia thị mẹ là nè nó pro ta miền chia này ngày chẳng lục mình chọn ở miền chia tê chẳng tùy muối miền chia tệ phây pro cả tì pí chia để phây pro chia để phây pro cả cha được khơi như đường cha tới có phây tới cha tới nhiều nhô thời im cả cha tới ở cọ kinh công tên tam sbài chì chuồn ở cọ giang đi ở cọ giang nô tới chia đường phây đấy hay thì
3គឺមរណៈភ័យភ័យព្រោះសេចក្តីស្លាប់ដែលឃើញរឿងស្លាប់ភ័យតក់ស្លុតចឹងបានសេចក្តីខាងដើមដែលលោកចាស់គ្រូបានសម្ដែងរៀបរាប់ហ្នឹងគឺការដែលរលឹកអំពីសេចក្តីស្លាប់ចំពោះខ្លួនឯងក្តីចំពោះបុគ្គលដទៃជាពិសេសក្រុមញាតិជនជាទីស្រឡាញ់ក្តីក៏វាកើតទៅជារឿងភ័យណាកើតទៅជារឿងភ័យហើយទាំងខ្លួនឯងហ្នឹងក៏អាចភ័យស្លាប់ទៅមិនដឹងយ៉ាងម៉េចយ៉ាងម៉ាកើតនៅទីណាហើយជាពិសេសបើរលឹកដល់អំពើរបស់ខ្លួនទៅទៀតអាហ្នឹងគឺភ័យគេថាអត់សូវបានធ្វើបុណ្យអត់ដែលឲ្យទានអត់រក្សាសិលប្រក្តីគឺជាបុគ្គលទ្រុសិលធ្វើបាបតែគេកេងប្រវាញ់តែគេហ្នឹងបុគ្គលទាំងអស់ហ្នឹងមិនងាយជៀសផុតពីការភ័យទេងាយជៀសផុតពីការភ័យស្លាប់ទៅអញដឹងថាធ្លាក់នរកអញធ្វើបាបតែគេអញវាយម៉ែវាយអីធ្វើបាបម៉ែឪមិនដឹងគុណម៉ែឪជេរប្រមាថសមណៈព្រាមអាហ្នឹងគឺធ្វើឲ្យភ័យណាចិត្តនឹងស្លាប់នឹងភ័យអំពើបាបដែលខ្លួនឯងធ្វើហ្នឹងវាធ្វើឲ្យភ័យអញ្ចឹងក៏មានដែរប៉ុន្តែដល់តែបុគ្គលដែលមានទានមានសិលមានកុសលទាំងឡាយពេញរឿយណាដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងអ្នកដែលធ្វើបុណ្យនឹងរមែងរីករាយក្នុងโลกនេះផងរីករាយក្នុងโลกខាងមុខផងព្រោះការបានត្រីអនឹងកុសលរបស់ខ្លួននឹងនឹករលឹកទៅវាធ្វើឲ្យរីករាយហ្នឹងហើយអញ្ចឹងបុគ្គលខ្លះនឹកឃើញសេចក្តីស្លាប់អាចភ័យខ្លះដែរប៉ុន្តែពិចារណាមកឃើញថាមានទីពឹងហើយមានទីពឹងហើយប៉ុននឹងធ្វើបានច្រើនរឿយហើយអញ្ចឹងទោះបីជាតក់ស្លុតអីខ្លះភ័យខ្លះប៉ុន្តែវាមិនជាភ័យណាទេព្រោះពិចារណាឃើញថាស្បៀងគឺកុសលហ្នឹងវិច្ចខ្ចប់កប់ទុកវិច្ចខ្ចប់កប់ទុកត្រៀមសម្រាប់ដំណើរទៅកាន់បរលោកហ្នឹងគឺត្រៀមរួចដោយល្អហើយណាហ្នឹងហើយទាំងកុសលធនៈសិលហ្នឹងរក្សាដល់ខ្ជាប់ខ្ជួនហើយគឺជាឧបការៈធ្វើឲ្យចិត្តហ្នឹងមិនសៅមងចិត្តទេអសង្កលិតថេសុគតੰបដិកង្ខានោះណាដូចម្ចាស់គ្រូបានសម្ដែងមិញណាអញ្ចឹងចំណុចទី3ហ្នឹងគឺមរណៈភ័យណាមរណៈភ័យហ្នឹងបើនិយាយពីភ័យមាន3ណាភ័យមាន3ដែលដល់តែមាន4ហ្នឹងរាប់ពីជាតិទៅដែរមានជាតិភ័យចរិយាភ័យហើយមានព្យាធិភ័យមួយទៀតបន្ថែមព្យាធិភ័យមួយទៀតខំពី3មិញណា3មិញអត់មានព្យាធិភ័យទេទី4នេះមានព្យាធិភ័យភ័យប្រការឈឺអានេះក៏យើងរលឹកទៅក៏វាអាចជារឿងភ័យដែរសម្រាប់អាត្មាពេលខ្លះរលឹកអំពីរឿងឈឺនេះក៏ពេលខ្លះវាធ្វើឲ្យមានការភ័យដែរណាភ័យនឹងភ័យក្នុងថាយើងគិតពិចារណាអំពីសម័យបច្ចុប្បន្នណាហ្នឹងហើយសម័យបច្ចុប្បន្នញាតិញោមគិតមើលថាដែលពេទ្យហ្នឹងគេបានព្យាករអំពីឥឡូវនិយាយអំពីโรគមហារីកមួយចុះណាមហារីកពោះវៀនធំមហារីកពោះវៀនតូចកាពះពោះវៀនជាដើមហ្នឹងអ្នកណាដែលមានអាយុចាប់ពី40ឡើងទៅគឺប្រឈម40 45អីឡើងទៅនឹងប្រឈមនឹងងាយនឹងកើតនៅជំងឺនឹងមហារីកពោះវៀនធំអីជាដើមអញ្ចឹងទៅមហារីកកាពះអញ្ចឹងទៅហើយឥឡូវពិចារណាមកខ្លួនឯងអាយុក៏វាក្បែរនឹងប្រហែលនឹងដែរឃើញទេគិតដល់នឹងអាចនឹងជៀសផុតឬក៏អត់ទេអញ្ចឹងពិចារណាទៅវាកើតទៅជារឿងភ័យហើយក៏រោគទាំងឡាយហ្នឹងវាជារឿងភ័យព្រោះអាស្រ័យថាការបើមានរោគហ្នឹងគឺវាជាសេចក្តីទុក្ខសម្រាប់ជីវិតនឹងឯងអញ្ចឹងគឺការប្រឹងប្រែងថែរក្សាការពារដោយចំណីអាហារការរស់នៅដោយអរិយាបថទាំង4ជាពិសេសអាចមានពេលចំណាយពេលក្នុងការ
ពីនិតពីនិច្ឆ័យសុខភាពអីឆ័យសុខភាពអីជួសមើលពីនិតមើលអីអាចគួរណាគួរតែជួសឈាមគួរតែអេកូឬក៏ពីគ្រោះសុខភាពជាមួយលោកគ្រូពេទ្យឲ្យបានញឹកញាប់ឲ្យបានរឿយប្រពេលខ្លះយើងចំណាយលុយទៅរឿងអីផ្សេងណាស់ប៉ុន្តែមិនសូវហ៊ានចំណាយលុយព្យាបាលជំងឺតាមដានសុខភាពអីគឺអាចជាមិនសូវមានទេអញ្ចឹងណាអញ្ចឹងក្នុងចំណុចព្យាធិភ័យនេះក៏ជាចំណុចមួយដែរហើយគិតមួយផ្នែកទៀតថាងដល់ពេលឈឺទៅលំបាកគ្មានអ្នកមើលបើឈឺធ្ងន់ទៅសម្រាប់នៅនឹងពេទ្យទៅណាមិនរួចអញ្ចឹងណាហ្នឹងហើយទៅណាមិនរួចធ្វើអីមិនកើតហើយបើមានកូនមានចៅអីគេមើលថែទៅអានឹងគ្រាន់បើបន្តិចចុះបើអត់កូនអត់ចៅបានណាមើលអញ្ចឹងណាចេះតែគិតពិចារណាមើលអញ្ចឹងទៅណាគ្រូបាអាចារ្យទៅគ្រាន់មានសិស្សគុណអីកូនសិស្សអីទៅជួយមើលហើយចុះបើតាឯងអីតែតោហ្នឹងបានតាណាជួយមើលអញ្ចឹងណាគិតដល់ចំណុចហ្នឹងវាទៅជារឿងភ័យក្នុងការឈឺហ្នឹងក៏មានដែរប៉ុន្តែទោះជាយ៉ាងណាអាត្មាក៏គិតថាសម្រាប់ញាតិញោមក៏អាចគិតទៅនៅក្នុងផ្លូវហ្នឹងដល់ពេលដែលពិចារណាចំពោះទីពឹងដែលបានពេញរឿយហើយណាបនបានពេញរឿយហើយកុសលបានពេញរឿយហើយអញ្ចឹងទៅមុខទៀតយ៉ាងម៉េចយ៉ាងម៉ាក៏ទៅតាមនឹងចុះណាទៅតាមនឹងចុះឲ្យតែមានបនជាទីពឹងទៅណាពេលខ្លះក៏វាអាចពងវាចិត្តពីការភ័យហ្នឹងមកជាមានលំនឹងនៅក្នុងចិត្តវិញក៏មានដែរហ្នឹងហើយអាស្រ័យការរស់នៅហ្នឹងគឺមានរបៀបរបបការថែរក្សាសុខភាពឲ្យបានល្អតាមក្បួនពេទ្យអីចឹងទៅក៏ជាការល្អប្រសើរផងដែរណាចឹងភ័យទាំង4យ៉ាងហ្នឹងខុសពីភ័យ3យ៉ាងនៅត្រង់មានការថែមព្យាធិភ័យបងដល់ភ័យមួយក្រុមទៀតនោះគឺមានរាជភ័យណាភ័យកើតពីបរិជាឬក៏អាមាត្យនៃបរិជាអ្នកគ្រប់គ្រងប្រទេសអ្នកគ្រប់គ្រងប្រទេសឬក៏អ្នកធំតាមតំបន់នឹងក៏មានអំណាចអញ្ចឹងយើងរស់នៅក្រោមអំណាចរបស់គេក៏ប្រយ័ត្នប្រយែងទៅតាមនឹងណាមកក៏ការធ្វើនៅអំពើផ្សេងបើសិនជាមានបញ្ហាអ្វីកើតឡើងវាអាចកើតឡើងពីអ្នកមានអំណាចនឹងមួយចំណុចដែរណាយើងមិនប្រុងប្រយ័ត្នទេឬក៏មិនគោរពតាមច្បាប់បទបញ្ជាអីទេសេចក្តីស្លាប់អន្តរាយអាចកើតឡើងព្រោះអាស្រ័យអ្នកធំនឹងឯងឬក៏បរិជាហ្នឹងណារាជភ័យហើយជាពិសេសបើបរិជាអ្នកគ្រប់គ្រងនោះមានធម៌អីទេប៉ុន្តែបើអ្នកគ្រប់គ្រងអ្នកឬក៏បរិជាឬក៏អ្នកធ្វើការឲ្យបរិជាជាដើមនោះហ្នឹងហើយខ្វះធម៌ហើយសេចក្តីទុក្ខនឹងកើតឡើងដល់ប្រជារាស្ត្រដល់យើងគ្រប់គ្នាជាមិនខានទេចឹងក្នុងពេលខ្លះយើងពិចារណាក៏ឃើញគុណណាឃើញគុណគួរត្រេកអរមានឋានៈដឹកនាំឬក៏បរិជាឋានៈគ្រប់គ្រងប្រទេសអីលោកមានធម៌សន្តោសប្រោសប្រណីសង្គ្រោះប្រជារាស្ត្រមិនបៀតបៀនមិនអីទេមានតែជួយប្រជារាស្ត្រអីហ្នឹងគួរត្រេកអរទៅបងហ្នឹងគួរត្រេកអរទៅហើយក៏ជាលៀបសំណាងក៏ជាបុណ្យរបស់យើងដែរដែលបានកើតក្នុងប្រទេសក្នុងទីកន្លែងដែលមានឋានៈគ្រប់គ្រងឬក៏មានព្រះរាជានឹងលោកប្រកបដោយធម៌មានទស្សពិតរាជធម៌មានសិលមានអីហ្នឹងហើយមិនបៀតបៀនរំលោភជិះចន់ប្រជារាស្ត្រណាទេគេឲ្យសេចក្តីសុខដល់ប្រជារាស្ត្រអញ្ចឹងណានឹងក៏គួរត្រេកអរដែរប៉ុន្តែក៏ព្រះអង្គសម្ដែងវាមានសម័យកាលដោយព្រះរាជាខ្វះធម៌ខ្វះអីឋានៈគ្រប់គ្រងខ្វះធម៌ហ្នឹងវាអាចធ្វើឲ្យជាភ័យដល់ជនទាំងឡាយបានដែររាជភ័យនោះនឹងទី1ទី2ចោរភ័យភ័យកើតពីចោរនេះសង្គមយើងសម័យបច្ចុប្បន្នក៏មានដោយទីកន្លែងដែរកន្លែងខ្លះគឺมันមានសន្តិសុខល្អទេបានន័យថាគ្រប់គ្រងវាអត់តាន់បានទេគឺមានភាពអសន្តិសុខកើតឡើងក្មេងតំណើងអីចឹងទៅជាក្រុមហើយសម័យកាល
ពីមួយសម័យកាលទៅមួយសម័យកាលកើតឡើងជាដរាបរឿងក្មេងតំណើងរឿងជនអន្តពាលនឹងឬក៏ពួកចៅទាំងឡាយនឹងលេងលបែងច្រើនចាញ់លបែងទៅជក់គ្រឿងញៀនសែបគ្រឿងញៀនទៅដើរលេងខុសកាលខុសវេលាទៅជាបែកគំនិតទៅលួចគេទៅណាលួចគេទៅហើយនៅខ្លះបើតូចទេអាយុ10ឆ្នាំជាងតែចេះធ្វើចោលបាត់ហើយមានទាំងប្រុសមានទាំងស្រីបងចឹងទីណាដែលសម្បូរទៅដោយចោលទៅក៏វាធ្វើឲ្យអ្នកទាំងឡាយនឹងមានការភ័យខ្លាចតក់ស្លុតភ័យខ្លាចតក់ស្លុតក្នុងសង្គមនីមួយហ្នឹងគេមិនចង់ឲ្យឃើញមានចោលទេហើយប្រទេសខ្លះចាប់បានហ្នឹងគេបហាជីវិតទៅទៀតចោលណាស្រុកយើងក៏អាណិតអាសូរអីខ្លះហើយអ្នកខ្លះហ្នឹងលួចគេអូអស្ចារ្យណាវាយធ្វើបាបគេឆក់គេនៅលួចគេទៅដល់ម្ចាស់គេតាមតន់អូស្ញោណាសុំអភ័យទោសសុំវរដើម្បីរួចជីវិតហ្នឹងហើយខ្លះហ្នឹងគេអាណិតហ្នឹងគេរួចប្រឡែងទៅហ្នឹងអត់មានថាអូគេអត់អោនគេអនុគ្រោះហើយនឹងឈប់ធ្វើចោលឲ្យអត់បងនៅបន្តអាជីពនៃការលួចហ្នឹងវាទៅជាអាជីពមុខរបរគេដោយការលួចហ្នឹងឯងហ្នឹងអញ្ចឹងអំពើហ្នឹងវាធ្វើឲ្យជារឿងភ័យមួយដល់ជនទាំងឡាយគេមិនប្រាថ្នាជួបគេមិនចង់ឲ្យមានទេនៅក្នុងសង្គមនោះអញ្ចឹងមិនកប់បីប្រព្រឹត្តខ្លួនឲ្យជាចោលទេចោលក្នុងសាសនាក៏មានចោលនៅក្នុងប្រទេសនីមួយក្នុងអាណាចក្រហ្នឹងក៏មានដែរណាចោលក្នុងសាសនាហ្នឹងក៏មានមួយបែបទៅខាងផ្នែកសាសនាហ្នឹងយកសាសនាធ្វើជាខាលទៅតាមពិតមិនគោរពប្រតិបត្តិអីត្រឹមត្រូវទេគឺគ្រាន់តែស្លៀកពាក់គ្រាន់តែយកគោលការណ៍ហ្នឹងមកធ្វើទៅដើម្បីคลายបន្លំកេងប្រវ័ញ្ចអ្នកដទៃអាហ្នឹងគឺថាឧបមាដូចចោលដែរសិក្សាធម៌ព្រះអង្គទៅបានរៀនបានសូត្រពីសំណាក់គ្រូអាចារ្យណាអញ្ចឹងទៅដល់តែចេះដឹងច្រើនទៅគេសួរអូចេះពីណាមករៀនពីណាមកខ្ញុំគ្មានបានរៀនពីណាទេរៀនតែខ្លួនឯងល្អតែខ្លួនឯងនឹងរៀនទៅស្រាប់តែចេះទៅអាហ្នឹងឧបមាដូចជាចោលដែរណាហើយអាចថារាប់ជាមហាចោលទីក៏បានដែរក្នុងសាសនាហ្នឹងអត់ល្អទេរៀនប្រយោលក៏ដោយរៀនពីសំណាក់ណាក៏ដោយបើសម័យបច្ចុប្បន្ននេះរៀនតាម YouTube រៀនតាម Facebook រៀនតាមពីបុគ្គលណាក៏ដោយរៀនដោយប្រយោលក៏ដោយដែលគេមិនបានបង្ហាត់ផ្ទាល់ក៏ដោយអាត្មាចាំប្រសង្ឃដីការបស់ព្រះគ្រូអនុគុណស្រុកឯកភ្នំលោករំលឹកដែររៀនពីសំណាក់អ្នកណាក៏ដោយរៀនប្រយោលក៏ដោយគេនៅតែជាគ្រូនឹងឯងគ្រាន់តែមិនមែនជាគ្រូផ្ទាល់ក៏ដោយយើងនៅតែរៀនពីគេនឹងឯងកុំឲ្យបដិសេធគេឲ្យសោះកុំឲ្យបដិសេធគេឲ្យសោះខ្ញុំអត់បានរៀនពីគ្រូណាទេរៀនតែខ្លួនឯងគិតតែមើលពាក្យហ្នឹងត្រូវដែរទេថាវាអត់ត្រូវទេគ្មានបុគ្គលណាមួយនឹកឃើញឯងចេះឯងទេហ្នឹងគឺនៅតែរៀនតពីគេថាដែរនេះគ្រាន់តែរៀនលក្ខណៈប្រយោលមិនបានរៀនបន្តអីទេអញ្ចឹងកុំភ្លេចគុណរបស់គេណាហ្នឹងហើយតកតងពីមហាចៅណាមហាចៅហ្នឹងគឺអត់ឃើញគុណគ្រូណាទេនឹកឃើញថាអូចេះខ្លួនឯងរៀនតែខ្លួនឯងចេះខ្លួនឯងហ្នឹងចៅនៅក្នុងសាសនានេះក៏មានដែរមានថាជាមហាចៅចឹងបុគ្គលដែលជាចៅហ្នឹងក៏ជាលក្ខណៈជាបុគ្គលដែលធ្វើឲ្យភ័យហ្នឹងកើតឡើងបានដែរចំណុចទី2ឧទកភ័យទី3ព្រោះភ័យកើតពីទឹកហ្នឹងគឺថាយើងរាល់ឆ្នាំតែមានណាភ័យកើតពីទឹកជំនន់ទឹកភ្លៀងឬក៏ទឹកទន្លេអីឡើងមកវាអាចធ្វើឲ្យលិចបាក់រៀងរាល់ឆ្នាំវាធ្វើឲ្យមនុស្សអាចស្លាប់អ្នកនៅតាមជិតមាត់ទន្លេ
tam đòn từng ấy tiệt nơi chùm rẽ ấy nâng về để plieng thẹn khlang màu tới có tực hồ thẹn khlang màu nâng bạn tiệt bạn ấy lùm slap cua vô tập bạn rồi xa sọp khơi cái miên mình khơi cái miên chân riêng tực ní có vì ai thưa ao chỉ phơi bàn đấy dân rồi nấy bờ tực nó dân vô mà ngu dân vô mà đâm slo dân vô mà body pop chỉ riêng lọ té tực có bị ai thưa ao chỉ riêng phơi môi là pe đài cột thòng mà chia ấy cả làng tới vì ai thưa ao chỉ biếtในสัตว์ต่างหลายនឹងអាចស្លាប់បានដែរវាទៅជារឿងភ័យដែរណាវាទៅជារឿងភ័យដែរភ្លើងហ្នឹងក៏អញ្ចឹងដែរយើងដុតប្រើប្រាស់អីត្រឹមត្រូវទៅក៏វាល្អទៅមិនប្រើប្រាស់មិនត្រឹមត្រូវទេមិនប្រយ័ត្នទេវាទៅជារឿងភ័យដែរថាអគ្គីភ័យនោះហើយសម័យបច្ចុប្បន្ននេះអគ្គីភ័យហ្នឹងលេបតបាក់ច្រើនណាព្រោះទាំងនៅក្រៅប្រទេសទាំងនៅខ្មែរអីហ្នឹងឆេះបាត់បង់អស់ទ្រព្យសម្បត្តិឆេះអាគារឆេះស្ថាគារឆេះរោងចក្រឆេះផ្ទះសម្បែងខែក្តៅចឹងលឿនណាព្រោះតើកាលណាឆេះត្រូវគ្នាជាមួយខ្យល់ភ្លើងខ្យល់ហ្នឹងត្រូវគ្នាណាព្រោះចំណាំមើលណាពេលដែលភ្លើងឆេះកើតឡើងហ្នឹងមិនដឹងខ្យល់ពីណាទេមកវូផ្ទះដាច់ពីគេទៅឆេះតែផ្ទះហ្នឹងទៅបើថានៅចិត្តគ្នាហ្នឹងឆេះតគ្នាលឿនណាព្រោះនឹងរឿងគ្រឿងប្រើប្រាស់របស់របរខ្លះហ្នឹងវាធ្វើឲ្យឆេះលឿនណាស់មិនថាផ្ទះឈើមិនថាផ្ទះថ្មទេនេះគឺចំណុចទី4ទៅជាអគ្គីភ័យភ័យកើតពីភ្លើងឆេះព្រោះភ័យកើតពីភ្លើងណាហើយភ្លើងនៅក្នុងរូបរាងកាយយើងក៏មានភ្លើងធាតុដែរភ្លើងធាតុហ្នឹងក៏វាដុតតាមអំណាចនៃភ្លើងធាតុទៅធាតុទឹកធាតុដីធាតុភ្លើងធាតុខ្យល់ហ្នឹងក៏វាដុតទៅតាមនឹងដោយคล้ายទៅជារបស់ប្រែប្រួលត្រុតត្រោមបែកធ្លាយទៅវិញទៅណាចឹងភ័យទាំង4ចំណុចហ្នឹងមានរាជភ័យចោរភ័យឧតកភ័យនិងអគ្គីភ័យភ័យទាំង4ចំណុចហ្នឹងណាអញ្ចឹងគឺមកផ្នែកទៀតអំពីចិត្តភ័យចរិយាភ័យព្យាតិភ័យនិងមរណភ័យអញ្ចឹងភ័យ4ចំណុចទៀតហ្នឹងគឺនិយាយអំពីចោរនិយាយអំពីបរិជានិយាយអំពីទឹកអំពីភ្លើងដែលធ្វើឲ្យភ័យហ្នឹងកើតឡើងបានដែរណាហើយដល់តែភ័យប្រហែលចំណុចទៀតដែលព្រះអង្គសម្ដែងអំពីភ័យកើតអំពីរលកទឹកហ្នឹងគឺជាការឧបមាការព្រានបដៅរំលឹកដល់សាមណៈទាំងឡាយបព្វជិតទាំងឡាយណាក្នុងសាសនាកាលណាបបួសហើយហ្នឹងគឺវាអាចជួបភ័យកាលណាបើជួបភ័យទាំងប្រមាណចំណុចហ្នឹងទៅវាធ្វើឲ្យអន្តរាយដល់ភ្នោះបានដែរណាធ្វើឲ្យអន្តរាយក្នុងព្រះមច្ចរិយធម៌បានដែរចឹងទី1ភ័យដែលកើតអំពីរលកទឹកនឹងភ័យកើតអំពីរលកទឹកហ្នឹងគឺជាឈ្មោះនៃសេចក្តីក្រោធណាគឺជាឈ្មោះនៃសេចក្តីក្រោធសេចក្តីថ្នាំងថ្នាក់ចិត្តពេលដែលមានហេតុការណ៍រឿងអ្វីកើតឡើងទៅមានសេចក្តីខឹងក្រោធកើតឡើងការមិនបានគ្រប់គ្រងចិត្តទៅធ្វើឲ្យអន់សពុនចិត្តទៅតូចចិត្តទៅអាចលះបង់នៅព្រះមច្ចរិយធម៌កិច្ចការងារនឹងចោលក៏បានដែរណាក្នុងចំណុចទី1ហ្នឹងចឹងបានពីដើមចាស់ពីដើមលោកកសាងដងទង់ធំ2នៅក្នុងវត្តហ្នឹងហើយចងនៅទង់រលកចងនៅទង់រលកហ្នឹងគឺដើម្បីជាការរំលឹកដល់សមណៈនៅក្នុងវត្តហ្នឹងឲ្យពិចារណាអំពីភ័យកើតអំពីរលកហ្នឹងឯងតួនៃទង់សត្វកពើហ្នឹងវាមានរលកច្រើនស្រទាប់ចឹងណាឧបមាដូចជារលកនៃទឹកចឹងគឺសំដៅទៅដល់ភ័យកើតពីការខឹងក្រោធតិចខុសអីតិចតួចនឹងអាចារ្យឧបជាភិក្ខុថេរៈនឹងព្រាងបដៅអីមិនបានទេ
ปรับนายนอมนี่ติดอันนี้ข้อติดอันนู้นข้อจึงเตอลูกจองตำไรตำรองอ้อยละอนั่งตำไรตำรองบานนี่ขังกราวดอโมมาอ่อนสปวนจัดแล้วก็เลี้ยบองปรามจริยะโทแต่นั่นคือฮอดบานนี่ขนมจำนวนตีมวยนี่คือเมียนสมัยปัจจุบันนี่ในแต่เมียนได้นะโยม โยมปลอกโยมใส่เยตาไอ้นั่งกันเชิงตามtiết ởนั่งtừ tamนั่งไงlà côn anh lục trao anh nhưng từ bên cho tới can trường tới ọt khơi những pi cầm ho rồi bọc luôn ọt khơi những pi cầm ho lục côn lục trao nứng khăn cừu trà khăn ô chia nứng lên cho vọt vào đòi từ từng ọt này từ tiết nên miền tạm bậc cua clash về nhớ ọt miền thằng thay hai pho lấy đấy nè nhung clash tí có hai màu chân từ hai màu tiếng pรับhai pho nâng câu nâng chè câu nhôm cho như thế chọn đấng mà mơ nè tam đàn mơ ta ó chân mền ta ó dập để ta nè bị bạc và đào dừng ta nhôm clash tí có ta tu score đang đang cả nơi bớt sọ nâng tình chẳng ai con ơi con chui lột đom chui mờ phong chui tha phong nè thơ mấy tới cái nào bạc kê nơi nè chẳng ấy thế nhé nhiều bậc cua lòi đây thơ mấy tới tục tại chân crop này chị còn năng ba này chà bị đau nó đâm phải nhào vậy đó cái nào nó lật tập here bay tục ấy để côn mà đòn nó xuôi gì cái này đây nhôm này gì thì một bàn tế cho bật tục VIP như từ nữa thô từ chuyện pra mình trời thế pra thô cái đời khla từ và cô giới miền khla chẳngนั่นคือเตะตรงปีภัยการปีระโลกนะภัยการปีระโลกคือสะดาวแต่ดอสักใดขังกราวด์บ่สักใดขังกราวด์ตีปีภัยการปีสันกรอบเปอร์นะนั่นจังตึงตวงเรียงตัวกับเปอร์นั่นคือสำดาวแต่ดอเคยหย่ำปีกาชงันเจียประมาณกาชไอเจียประมาณนะจังปรับไปจัดการนาบบูหายมันสันดอจิมปัวอาหาเตประกอบจะเนยมันบานอยู่เตรู้ก่อนเนยดอยมันหล่อจังคือกอบใบตำกอจัดได้จัดไอบานหล่อท่าอัตมาอันบูหายคือมันอาเจแต่ชงันเจแต่บานหล่ออาหาเปียเวียเปียกาเลยตามจัดบานเตตามสขาบอดปองตรงปัญญาตามกาเปเวลีชันบานขนองเวเลียนามันบานขนองเวเลียนาแล้วบอกคลากูแล้วบอกคลามันกูนั่งไงแล้วบอกคลาชาวบอกมันอาญาเตแล้วบอกคลาชันก็ได้ก็มันอาญาได้ไอ้กูดอไปปรึกไปปรึกตัวไงตรองหัวปีตรองนังเตอขนองเวเลียบิกามันกูเตนังกูระบอนี่มันกูระบอนูจังการนาบกว่าสกได้อดทนเรื่องอาหารนั้นประกอบจีอันตรายดอปกนูได้นะจีเพย์มวยได้สำหรับเนี่ยได้ว่าสกได้อดทนไอไปคลาเตอก็จังขดาวเตอก็เมาแต่เจี๊ยเตอแล้วบอกคลานะจังแต่เจี๊ยเตอก็เมาขดาวเตอจังวิมอาจบานโดยจัดเตจังกูลำกอจัดทาบานปนาปราปราในชั้นบริโภคตามสมกูจ่อดับใบเมียนอายุประพฤติปรามเจริญโทนั่งต่อแต่ตีดนังการนาบดบานอดทนลอยละอให้ทั้งไงคลาชงันก็ชงันตื้อทั้งไงคลามันบานชงันที่ก็ให้ตื้อนั่งไงทั้งไงคลาหยัดโยมมันบานประเกณฑ์เตโรโคลนไอบานคลาก็โรตื้อนั่งตามนั่งนะตามนั่งตื้อจังก็ได้สลับแต่เมาแต่เจี๊ยแต่ก็อดตรอมแต่ตามนั่งตื้อนั่นคือปรับประจิตยิ่งคือตรเมียนสกได้อดทนเรื่องอาหารนั่งกำเอาโดยกับเปอร์เคยแต่ปีกาบริโภคใช้เจียประมาณปีกายชงันเจียประมาณนั่นคือเปรียบเทียบเตโตนึงกับเปอร์นะ
nè những khăn ông chấm nói tì pì những pay cao pì sạt cờ pơ những cứ xâm đau ta đo bập bạch chết những khoa sẽ có đây sừng rùm những bát na tại chinh anh bát na tại trái chia bờ man nè ọt thuần sẽ có đây xây clean ban có lê chạ phun nụ ấy tới có miền lẹ bong pram chạ để dễ thôi những miền chỉ hô hài bộ buộc bàn tại màn ngày những ô ọt bài là nghề những heo hot bạ tròn bàn thế proi từ bình từ nó cứ vì miền phây nó phây ở bờ mà đôi chia sạt cọp pơ chẳng nè cho nói tí bấy phây cát pi ăn long tực cùi nè phây cát pi ăn long tực cùi cứ chỉ mua này cà mà côn pram nè chỉ mua này cà mà côn pram rút sầm lên khăn rùa sầm pho đại ប្រាថ្នាទៅនៅក្នុងរូបល្អសំឡេងល្អក្លិនល្អផោតថប់ពាក្យល្អអីជាដើមណាប្រាថ្នាយើងមិនយើងថាបើនិយាយដោយមួយផ្នែកទៀតតទៅពីរូបស្ត្រីអញ្ចឹងទៅប៉ុន្តែមិនសំដៅទៅលើក្នុងមួយផ្លូវនឹងមួយយ៉ាងទេគឺសំដៅទៅដល់ការប្រាថ្នាឃើញតែរូបល្អអីចឹងទៅប្រាថ្នាទៅនៅក្នុងសំឡេងល្អអីនៅក្លិនល្អជាដើមហ្នឹងគឺជាភ័យឯងកាលណាបើប្រាថ្នាចង់បានតែបញ្ចកាមគុណហ្នឹងវាធ្វើឲ្យជាអន្តរាយដល់បព្វជិតបានដែរអញ្ចឹងកាលណាបើបានចូលមកក្នុងសំណាក់នៃព្រះសាសនានេះទោះជាភិក្ខុក៏ដោយសាមណេរក៏ដោយក៏គប្បីពិចារណារលឹកសិក្សាអំពីខ្លួនឯងដែលបំណងប្រាថ្នាឧទាហរណ៍ថាឥឡូវប៉ងប្រាថ្នាបួស5ភាសាប៉ងប្រាថ្នាបួស2ភាសាប៉ងប្រាថ្នាបួសប្រមាណភាសាបើថាបួសមកជីវិតជីវ៉ាហ្នឹងមិនថាទេគាត់ថាពេលខ្លះមានញាតិញោមបងប្អូនខ្លះប្រាថ្នាបួស5ភាសាអីចឹងទៅ3ភាសាអីចឹងទៅប៉ុន្តែដល់តែមិនអាចអត់ធន់នឹងការប្រាថ្នាអំពីបញ្ចកាមគុណនឹងបានវាធ្វើឲ្យអន្តរាយបានដែរគណៈរលងទឹកគួចណាគឺជាឈ្មោះនៃកាមគុណ5ភ័យកើតអំពីត្រីកាចណាត្រីកាចត្រីឆ្លាមនេះគឺមេត្តាក្រៀមដែលចំចំពោះហ្នឹងហើយមេត្តាក្រៀមហ្នឹងហើយនៅក្នុងខតកវត្ថុវិភាំងហ្នឹងមានរៀបរាប់អំពីនឹងហើយភ័យទាំង4ចំណុចនេះដែលបព្វជិតក៏បីពិចារណារលឹកសិក្សាណាមិនអាចជៀសផុតពីភ័យទាំង4នឹងទេប្រកាសជាអន្តរាយជាពិសេសអាទី4នេះឯងណាទី4នេះឯងភ័យកើតពីត្រីកាចណាកពើកាចត្រីកាចញាតិញោមខ្លះច្រើនតែលោត្រីឆ្លាមហ្នឹងគេហើយសម័យបច្ចុប្បន្នវាល្បីរឿងអាវុធបល័យលោកអីពោតអីចឹងទៅដោយសារបតហេតុរឿងកើតឡើងអីតាមបុគ្គលទីកន្លែងមួយទៅក៏និយាយពីរឿងពោតអីចឹងទៅណាអញ្ចឹងបើភ័យទាំងប្រមាណចំណុចហ្នឹងកើតឡើងណាវាធ្វើឲ្យអន្តរាយក្នុងផ្លូវណាមួយក្នុងកិច្ចណាមួយក្នុងកិច្ចការងារណាមួយបានណាសំបីរលកទឹកក្តីសំបីណាអំពីកពើណាអំពីកពើតេតងពីអាហារតេតងពីអត់ធន់នឹងការទូមានមិនបានណាក៏មានសក្តីខាងក្រោតដូចចឹងទៅយកទៅតាមពេលវេលាណាម៉ោង 1:25 ហើយណារៀបរាប់ទៅក៏ជ្រុលមាត់ជ្រុលកក៏លើសពេលវេលាណាសូមជាស្រ័យហើយសូមចូលរួមតេតងពីភ័យមានប្រមាណចំណុចហ្នឹងចុះហើយមាន5ចំណុចក៏មានណាតាមគោលដែលព្រះអង្គទ្រង់សម្ដែងខ្ញុំកណាក៏រៀបរាប់មកមានប្រមាណប៉ុណ្ណឹងសមគួរតាមពេលវេលាហើយសូមប្រកេនកម្មវិធីទៅដល់លោកម្ចាស់គ្រូវិញដើម្បីបញ្ចប់កម្មវិធីក៏ដូចជាចូលរួមបន្ថែមអីក៏តាមទឹកប្រតិណាសូមប្រកេនកម្មវិធីទៅលោកម្ចាស់គ្រូវិញកណាសាធុណាសូម
កណាប្រគុណទៅដល់អង្គគ្រូណាបានរៀបរាប់អំពីភ័យរបស់អ្នកបួសភ័យរបស់អ្នកបួសហ្នឹងមានច្រើនប្រការតាំងអំពីភ័យកើតអំពីការខឹងក្រោធទទួលនៅការអប់រំទូមានហ្នឹងมันបានធ្វើខុសទៅណែនាំទៅខឹងពេលខឹងចតិកាខឹងគ្រូអាចារ្យឧបជាដែលលោកជាតទូមានព្រាបដៅទៅក៏សឹកទៅក៏ខឹងជាប់នៅនៅផ្ទះនំដែរហេណាថាអីផងមកបួសអានេះខុសនោះខុសហើយឆាប់សឹងឆាប់និយាយទៅគឺកុំឲ្យនៅយប់យូរកាលក៏វក់លេងគេមិនដកទូរស័ព្ទទុកអីខឹងសឹកក៏មានដែរអានឹងភ័យរបស់អ្នកបួសដែរទ្រាំនឹងពាក្យទូមានបានហើយជាតែឃ្លាននៅបួសបានឯបួសវាត្រូវអត់បាយល្ងាចឡើងគេលក់សាច់អាំងគេលក់ស៊ុបអីទៅក៏ទ្រាំនឹងការស្រេកឃ្លានមិនបានក៏សឹកទៅវិញដែរហើយសំខាន់មែនតែនគឺទី4នេះគ្រូបានលើកភ័យអំពីត្រីកាចជាឈ្មោះនៃមេតុក្រាមបងមេតុក្រាមស្ត្រីប្រឡោមលួងលោមឆាតចុះឆាតឡើងពោលពាក្យផ្អែមល្ហែមញ៉េះញោះណាទៅមកទៅក៏ទៅជារឿងប្រតិបត្តិទៅជារឿងស្នេហាអីក៏មានដែរឲ្យច្រើនតែបើសិនតែមានចិត្តមមតំហើយមិនអីទេឆាតតែជាមួយនរណាដែលយើងមានការឬក៏មិនក្នុងន័យស្នេហាណាសូម្បីតែរៀងដែលថាលេងសើចឬក៏កំ pl ែងអីខ្លះប៉ុន្តែអត់មែនរឿងតាក់ទងរឿងស្នេហាអីទេក៏ថាស្គាល់ចិត្តស្គាល់ថ្លើមដឹងថាញោមនឹងឬក៏បងនឹងគាត់ស្រឡាញ់យល់ស្គាល់ចិត្តយើងហើយយើងក៏គ្រប់ស្រឡាញ់គាត់អីចឹងទៅក៏មិនអីទេក៏អត់មានរឿងស្នេហាទេហើយលោកក៏ដឹងខ្លួនឯងថាអាត្មាអញមិនត្រឡប់ទៅគ្រប់គ្រងផ្ទះបំណងឬក៏ទិសដៅថានឹងរៀបចំគ្រួសារអីទេបើឃើញថេរៈធំលោកបូជាដើម្បីសាសនាអញ្ចឹងលោកនៅបានអញក៏នៅបានដើម្បីពុទ្ធសាសនាដើម្បីសំបុណ្យឲ្យបានច្រើនស្ដាយយកជីវិតនឹងទៅប្រើក្នុងរឿងដតីនឹងស្ដាយពេលវេលា4 10 20 30ឆ្នាំទៅស្ដាយនៅបួសទៅបានជួយសាសនាជួយថែរក្សាទីអារាមវត្តឬក៏ធម៌អាដែលធ្លាប់បានចេះមកយើងប្រើជាប្រយោជន៍ចេះអភិធម្មចេះអីមកចេះប្រសូតចេះពគាថាយមកនៅទេសនាបានពយល់គេបានដល់ត្រឡប់ទៅវិញទៅមានប្រពន្ធមានកូនវាជាប់ជំពាក់រឿងកាមគុណទៅវាអត់មានពេលក្នុងរឿងសាសនាចេះទៅក៏តាំងចិត្តថានៅបួសក៏តាំងចិត្តបានហើយមមតំហើយមិនអីទេមិនមានណាចេះមកទាញយើងឲ្យលះបង់ភ្នោះលះបង់ប្រមចរិយធម៌របូតស្បង់របូតជីវរទៅបានមិនទេបើយើងអត់ទៅហើយមានណាមកទាញយើងបានរូបរាងកាយនឹងគេចាប់លើកជើងគេសែងឲ្យបានដល់ពេលផ្លូវចិត្តណាយើងមមតំហើយមិនមានណាមកទាញយើងបានទេយើងខ្សោយហ្នឹងគេទាញទៅបានបែបហ្នឹងកូនសិស្សអាត្មាច្រើនហ្នឹងប្រហែលចំនួនហើយហ្នឹងហើយអង្គខ្លះអូសិស្សសច្ចាសម្បើមពី3អង្គហើយកូនសិស្សអាត្មាសច្ចាអីតែពិតធ្វើអត់បានទេទៅអញ្ចឹងទៅហើយក៏ចងាប់ចងើតណាត់តណែងទៅជីវភាពហ្នឹងក៏លំបាកទៅសត្វដែលទៅដល់ព្រះវិហារទៅដល់កំពង់ធំហើយភូមិស្រុកកណើតនៅបាក់អតេសព្រែកត្រប់នេះដល់សត្វដែលទៅដល់ព្រះវិហារដល់កំពង់ធំប្រពន្ធ1 2បាន1លេង1កូនចៅហ្នឹងក៏បាត់លបាយសេដ្ឋកិច្ចហ្នឹងក៏ដុនដាបហើយអត់មានសិល5សិលអីទេបងធ្លាក់ទៅបានតែបាតអីក៏មានដែរប៉ុន្តែការនៅបួសសិស្សសច្ចាណាបួសមិនសឹកទេអង្គគ្រូណានៅរហូត
ជាថ្លាបើកាលនោះនៅរៀនអភិធម្មជាថ្លាខ្លាំងដល់ចិត្តប្រែប្រួលទៅធ្វើមិនបានដូចមាត់ហ្នឹងពី3អង្គកូនសិស្សអាត្មាផ្ដាល់តែម្ដងបងតែដល់ពេលថេរៈធំដែលយើងឃើញរាល់ថ្ងៃឬក៏កូនចាស់ដែលបញ្ជួនក្មេងនេះបើតែតាំងចិត្តបានហើយមិនអីទេកណាបើយើងអត់និយាយរូក្នុងចិត្តយើងដឹងថាយើងអត់មានអំណងអីទៅសាងអនាគតគ្រួសារកាមគុណនេះទេក៏ដឹងថាកើតជាមនុស្សជាការក្របានមកបួសត្រេកអរក្នុងភ្នោះរឹងរឹតតែក្រថែមទៀតរបស់នេះជារបស់ក្រឬកាមគុណវាមិនក្រទេកំណើតណាក៏ជាតែមានតែពុទ្ធត្រាស់ក៏មានតែកាមគុណនោះសូម្បីតែសត្វក៏ចេះសែកសើកាមគុណដែរទេវតារឹងរឹតតែសម្បូរកាមគុណនោះមនុស្សនោះក៏អញ្ចឹងដែរស្រុកខ្មែរស្រុកថៃស្រុកវៀតណាមអាមេរិកកាំងបារាំងកាណាដាស្វីសអាល្លឺម៉ង់អូស្ត្រាលីបែលហ្សិកចាក់ហូបអង់គ្លេសអ៊ីស្រាអែលខ្វាយកាមគុណនោះពុទ្ធត្រាស់ក៏មានដែរហើយដល់មកបានបួសនេះតពុទ្ធត្រាស់ណាបើអត់មានពុទ្ធបានត្រាស់ទេយើងមកបួសចឹងមិនកើតទេបួសទៅបួសតាបោះអីនៅតាមព្រៃតាមអីទេបើមកបួសជាភិក្ខុសាមណេរតពុទ្ធបានត្រាស់បើពុទ្ធបានត្រាស់ទេគ្មានអ្នកបួសជាភិក្ខុជាសាមណេរកើតទេព្រោះអ្នកបួសនេះគឺតែកើតឡើងដោយសារពុទ្ធបានត្រាស់ពុទ្ធស្ថាបនាឲ្យមានព្រះភិក្ខុសង្ឃសាមណេរចឹងជាជាងយើងបានកើតមនុស្សហើយពុទ្ធបានត្រាស់ហើយមិនទៅស្ដាយអឡោះអាល័យអីរឿងកាមគុណនេះទេចិត្តស្រឡាញ់នៅមានលោភៈនៅមានប៉ុន្តែគ្មានគម្រោងទិសដៅដើម្បីនឹងខ្សែផ្សោយកាមគុណទេកណាកិលេសនៅមានទាំងអស់ប៉ុន្តែដឹងថាកិលេសឯងទាញអញទៅមិនរួចទេ No way គ្មានផ្លូវទេបងកុំសង្ឃឹមមិនអាចទាញយើងទៅបានទេដូចថាវា confident មានទំនុកចិត្តខ្លួនឯងច្បាស់ហើយសួរតែយើងបានទេអត់នៅធ្វើជួនសុតប៉ុន្តែវាច្បាស់លាស់ខ្លួនឯងអញ្ចឹងដឹងថាទាញយើងទៅមិនរួចទេអត់មានទាញយើងទៅបានទេដល់អញ្ចឹងអាចចំណុចទី4ដែលបងគ្រូលើកពីរឿងភ័យពោះត្រីកាយត្រីឆ្លាមហ្នឹងចង់អាណាស្លៀកកប់កលៀនសាច់ខ្ចីញែងឯណាក៏ដោយញោមខ្លះគាត់ថាខ្មោចជានាំលោកដើរទៅយ៉ាលោកធ្ងន់ស្បងធ្ងន់ជីវោអីចង់សឹកអីស្មាដើរហើយទៅដល់ផាត់យាមកឡប់ទៅតាហើយណាមិនស្គាល់ផាត់យាល្បីសងប់ស្អីគេផាត់យាខេត្តឈុនបុរីបើនិយាយពីរឿងខេត្តឈុនបុរីបើនិយាយទីក្រុងមាត់សមុទ្រផាត់យាមកទៅហើយផាត់យានោះមកដល់ឈៀងម៉ៃដល់ឈៀងរាយដល់អយុធ្យាដល់នគរពឋមដល់បាងកកដល់សខោទីហើយទៅដល់ណាដល់ណីអីហ្នឹងវាមិនអាចទៅរួចទេហើយចាំបាច់ទៅដល់ណាមើលខ្មែរយើងឥឡូវមនុស្សស្អាតមកកណូហ្នឹងណារសារផលបនចាស់របស់គាត់មកហើយវាត្រូវនឹងគាត់ make up តបតែយីទៀតទៅមានណាហ្នឹងអញ្ចើមរោមភ្នែកអីខ្វង់ស្អាតហ្នឹងសាច់ខ្ចីញញរៀងស្វែលអីចេះចុះប៉ុន្តែវាមិនអាចទេយើងទៅបានទេព្រោះយើងដឹងថាមិនអាចទេគឺមិនមានផ្លូវទេហើយដល់អញ្ចឹងទៅអភ័យមួយហ្នឹងវាសម្រាប់អ្នកដែលទប់នឹងចំណងនឹងអត់បានក៏ត្រូវត្រីហ្នឹងគឺថាត្រីឆ្លាមហ្នឹងលេបតបាក់ណាហើយក៏លំបាកទៅសម័យព្រះក៏មានដែរបងការនៅបួសបានរត់បានអភិញ្ញាហោះឲ្យបានរត់លោកីហោះបានអភិញ្ញាលោកីហ្នឹងហើយដល់ពេលដាច់ឈានដាច់អីអស់អភិញ្ញាអីទៅត្រឡប់ទៅបាក់វេទនាទៅអីទៅក៏មានតាំងពីសម័យព្រះមកសម័យយើងឥឡូវក៏មានការនៅបួសហ្នឹងគ្រូចតកាជាធម្មកថាទូមានព្រាបដៅគេដល់ពេលត្រឡប់ទៅវិញដល់មែនទេសិល5អត់មានផងបាច់និយាយណានិយាយតែបងប្អូនចដូនមួយអាត្មាបងការនៅបួសធម្មកថាល្បីដល់ត្រឡប់ទៅវិញមកទោសអាប៉ោងក៏លេងឆ្នោតក៏លេងចង្រិតក៏ដាក់ពូចរិតទៀតដាក់សារះទៀតបងតាមសឹងសកែបាក់អតេះព្រិតទ្របហ្នឹងអាប៉ោងក៏លេងឆ្នោតក៏លេងស្រាក៏ផឹក
Sarah có đạ chừng rật cái đầu ấy nó có đạ mà cả play bên ca nó uống thò mà cái thực này ca để sặc nó ô về dùng sa đà chứ nè buộc bàn là o che đằng chơi chơi tê sna pro đó về tờ lọp tới với miền là sợ pram của miền bảo đó là khơi cho tới dân có sừng về đấy đó mình khơi kia chẳng hay từ tham mấy thế con này dân sừng về chẳng tham mà đá thằng kia thì dân là na cho cọ nhỉ miền na cho cọ tê cho thật là o nằng miền na cho là bạ về tờ này tê cho là sần nọc sọc sưu nằng bàn tay vì chỉ tô này vọt đã chỉ tô này kia này chỉ tô này khăn nằng bờ khăn nằng về mình cài lang tê về mình từ lọc bạ ấy từng chăng từ bong kêu gì đường chư ở bên ru bờ khăn đấy ban ấy chứ về từ chư đường ấy mà rịch ấy nó từ cài đường cua đầu mua từ cài đường con lan pieng tực ấy về từ cài nào phổ viên tôi của pia thao ấy giờ đường ấy ấy nhôm sấy nè cái lai cài râu chân miên trào nè nhôm sấy nè cái lai để trời cài nè miên trào việc tô nó bỏ ru á tô nó bỏ khăn nè tô nó bỏ chiết cầm nào đó nghe ở miền chiết cầm nào cài mà té miền chư mà bên nào miền cha cầm kề chỉ riêng tụp bò lập hiệp mà bên nào miền sấy slap ca pra mà bên nào ở miền chiết cầm nào té miền ruộng mà bên nào nó ruộng prai nó cứ chiết cầm nào đó nè ở miền chiết cầm nào ở miền khăn té miền ruộng mà bên nào miền prai mà bên nào miền chru cái chạ co miền mon cái a co bên nào tô nó bỏ chiết nâng chiết cầm nào đó cát màu chỉ chru mình trời cái chạ co cát màu chỉ mon chỉ tê chỉ cái ngán mình trời cái a co mình cài mình tuông này mình trời cái a co bữa nơi chụp pôn bóng về nghe từng rồi tuông bùng rồi là vợ cái rồi vô má cái miệng đầy câu cái sụi mũi đom chọp cái ba tới cái bật cái so nhai về vào về hàng tuông từng rồi vào nơi chụp pôn vào mà khơi tô bỏ chiết á ca chiên tuông á tới cái về nghe từng rồi cài cái a co từng rồi mon cả ngàn tê cái a co từng rồi chru cái chạ co vô chiêm từng rồi còn là chiêm tranh vì cái co nó tực về sma về lơ tực không mà ha smart tiệt chiêm đây cái a co giờ nó cả mon hay mon tiệt tê hay tiệt chru tiệt nó cái a cái co giống chả chiên tực mà ha smart tiệt chiêm nằng chừng tới Việt Nam nó ca sừng về vì mà chia tới mà chia miền ban đây thì ban trầm mà bạc can sờ lanh sọp cọp to ngọp từ cá mà chia tiệt bạc can sờ lanh sọp cọp to ngọp tới cá mà chia tiệt mà đăngประมาณ liên cao chia tề hayว่า ca chỉ một nút còn tích thử bòn thấy bàn kha từ vót để bàn kha đạp thôi kha bàn bu bàn ấy chẳng thử và cá chia sạt đây nó mẹ bàn nó bu nó sky chma cô có bay nó họ đòn rội rọp mờn rọp liền năm tròn bàn tọt lọp ở vinh tô nó bỏ chiết cầm nào tô nó bỏ khăn đần chẳng bàn nào cho nhau có mọi lư chẳng to sạp đá cao xong ở bậc quân ở kêu hay xong bậc kê bon đờ song kêu bong trong thì đi miền bong kêu chạy chun bon phật bảo sạt bảo onទាំងអស់để khom bàn tam đànสดับខំបានចូលរួមសេចូលរួមចែករំលែកឲ្យបងនៅខាងខេត្តសៀមរាបបានបាញ់តម្លៃមកចូលយាននេះ 100000 បងសូមអរគុណណាបងនៅសៀមរាបហើយញាតិញោមផ្សេងៗបងនៅរាជធានីភ្នំពេញនៅក្នុងខេត្តបាត់ដំបងហើយមានញោមខ្លះគាត់នៅឯនេសមុទ្រក៏បានជួយរឿយៗបានកម្មវិធីអាត្មាទាំងពីរព្រះអង្គនេះដំណើរការមក6 ដល់ 10 ឆ្នាំហើយបង16 ឆ្នាំហើយណាតាំងពីឆ្នាំ 2010 រហូតដល់ 2026 ទេយូរឆ្នាំដែរបង16 ឆ្នាំយូរដែរចាបន្តទៅទៀតបងថ្ងៃណាចាំអាត្មានិយាយមិនកើតមកប៉ោះមិនកើតអានឹងចាំពេលនឹងចុះប៉ុន្តែឥឡូវនៅនិយាយបាននៅថាកើតចឹងក៏នៅតែ2អង្គមួយអង្គគ្រូនឹងបន្តចឹងទៅក៏ធម្មទានឈ្នះអត់ទានទាំងពួងចឹងក៏សូមប្រកេតបនជូនបនសូមបានក្តីសុខដីចម្រើនតែដើមណាយអានិសង្ឃធម្មទានដល់ខ្ពងពោះនេះសូមបានជាបច្ច័យនៃការរួចចាក់ទុកដល់ព្រះនិព្វានទាំងគ្រប់ព្រះអង្គគ្រប់គ្នាទៅណាសូមអនុមោទនាជាកម្មវិធីប្រវត្តិអច្ឆរិយបុគ្គលថ្ងៃអង្គារទាំងសប្តាហ៍នេះក៏សូមគួរតាមពេលវេលាទាំងសូមនមស្ការក្រាបថ្វាយបង្គំលានិងចម្រើនពរលាណា
ណាឡើងពេញម្លេះ នៅពេញ